އައްސަލާމު ޢަލައިކުމް. މިލަންދޫ ލީގް ސީޒަން 18ގެ 18 އިނގޭތޯ ފެށިގެން ކުރިއަށްދާއިރު މިރޭ އަޅުގަނޑުމެން މި ކުޅެނީ މެޗު ތިނެއްގަ ހަތަރަކަށް މިރޭ ކުޅެމުން ދާނެ. ދާއިރު ފުރަތަމަ މިއޮތީ މެޗު ތިނެއް، މެޗު ތިނެއްގަ ބައްދަލު މި ކުޅެނީ ގުރޫޕް ދޭކަ ހަތަރަކަށް އިނގޭތޯ. މި ރަމާ މެޕުގަ މިރޭގެ ހުރިހާ މެޗުތައް ވެސް ކުރިއަށް ދާނީ. 16 ޓީމު ޖުމްލަ ކޮންމެ މެޗެއްގަސް ހިމެނޭނެ އިނގޭތޯ. ގުރޫޕެއްގަ އަށް ސްކޮޑު އިންނާނީ. މިއޮއް އުޅެނީ ނިއޯ އިނގޭތޯ ވަދެގަނެގެން އާލީ ފައިޓެއްގަ ޑެޑްގެ ސްކޮޑަށް. ނިއޯ އެކަނި މާކަން ހަރަކާތްތެރި މިހިރަ އަންނަނީ ޖޯކާ ނިއޯގެ ކުރިމައްޗަށް. ވަރަށް ވެސް ފުރިހަމަ ނިއޯ މިއޮތީ ހަމަ ޑެޑްގެ ސްކޮޑު މިތަނުން ފިނިޝް ކޮށްލާ. ވަރަށް ވެސް ފުރިހަމަ ނިއޯގެ ކުޅުން އިނގޭތޯ. ތިން ކުޅުންތެރިން ނިއޯ އެކަނި މާކަނި ފިނިޝް މިކޮށްލީ މިތާގަ އާލީއަށް ފައިބައިގެން. ޖަޒީރާގެ ފެށުން ވަރަށް ބޮޑުތަން ރަނގަޅުކޮށްފަ މިރޭ މިއޮތީ. ތިން ކުޅުންތެރިން އަރާ މިއޮތީ އެމީހުންގެ ސެންޓި މިރޭ ވެސް ނެތް ކުޅެފަ އިނގޭތޯ. އަދި އަޅުގަނޑުމެންނަށް ސެންޓި ނޭރި ކީއްވެގެން ކަމެއް އެނގިފައެއް ނެތް. މައުލޫމާތެއް އަދި ނުލިބޭ ރަނގަޅަކަށް ސެންޓި ނޭރި ސަބަބެއް. އިތުރު ފައިޓެއް ކުރިއަށް އެބަދޭ އިނގޭތޯ. ބަޑިއާ މައްސޮޑިއާ. ބަޑި ފޮކްސް ވެސް ނޮކަށް ދިޔަތަން އަޅުގަނޑަށް ފެނިގެން މިދަނީ ކިލް ފީޑުން. ހަންޓާ މި ފެނިގެން ދިޔަ ފޮކްސް ފިސްޓު ކޮށްލިތަން. ސަމްބެ މިކޮޅުން ފެނިގެން މިދަނީ ބަޑި ގަންގްރޭވް ވެސް ނޮކުވެގެން ދިޔަތަން. ހަމަ އެއާއެއްކޮށް މިވަގުތު ބާކީ މި ތިއްބެވީ ބަޑި ނާއްޕެއާ މާކުއާ ދެ ކުޅުންތެރިން އިނގޭތޯ. ބަޑި ސްކޮޑު ކުރިމަތީގަ ހަމަ އީޓޫއެސް އޯޕީއެމްގެ ހަންޓާއާ ވަޑުއާ ދެ ކުޅުންތެރިން މި ތިބީ. ވަޑު މިވަނީ ނޭޑެއް އެއްލާފަ އިނގޭތޯ މާކުއާ ދިމާއަށް ކޮންމެސް. ކޮންމެއަކަސް މިތަނުން ވަރަށް ހޫނުވާ މިހާރު ކޮންމެސް ވަރަކަށް ހަންޓާ ފެންނާނެ އިނގޭތޯ ވަޑު. އެހެން ނަމަވެސް އެ ދަނޑިވަޅުގަ އެއްލަން މިއޮތީ ހަމަ ވަޑުގެ ނޭޑުން އިނގޭތޯ މިތަނުން. މާކުގެ ކައިރިއަށް މިއޮތް ދަނީ އިނގޭތޯ ހަންޓާ. އެ ދިމާއިން ހަމަ ހަންޓާ ދާއިރުގަ ފާހަގަކޮށްލަންޖެހޭ މާކު އަތުގަ މިވަގުތު އުޒީއެއް މިއޮތީ. މާކު މިއޮތީ ނޮކް ކޮށްލާފަ އިނގޭތޯ. ވަރަށް ފުރިހަމަ ފިނިޝް ވެސް ކޮށްލާފަ މިއޮތީ. ހަންޓާގެ ހެލްތު ވެސް ވަރަށް ލޯ ކޮށް މި ފެންނަނީ. އަޅުގަނޑަށް ހީވަނީ ބަޑީގެ ބާކީ ތިބި ދެ ކުޅުންތެރިން ހަމަ ސަރަހައްދު ދޫކޮށް ދަނީހެން. ނާއްޕެމެން ހަމަ ފަހަތަށް ޖެހިލާތަން މި ފެނިގެން ދަނީ. ކިލް ކޮންފާމް ކޮށްލި ހަންޓާ އަތުގަ މިވަގުތު އިނގޭތޯ ތިން ކިލް އެބައިންނެވި. މި ބަޑި ސްކޮޑުގެ ތިން ކިލް އެއީ. ބަޑީގެ ނާއްޕެ ހަމަ ސަރަހައްދު ދޫކޮށް ދިޔަތަން މި ފެނުނީ އިނގޭތޯ. އެހެން ސަރަހައްދަކަށް. މިކޮޅަށް ބަލާއިރު މި ފެނިގެންދަނީ ޓީއާރް ކިޔާ އިނގޭތޯ ސެވަން ސީގެ ސްކޮޑަށް ގާތްގަނޑަކަށް ނޫން ދެން ހަމަ އެއް ގްރައުންޑްގަ ހަރަކާތްތެރިވަމުން ދާއިރު ޓީއާރް ކިޔުގެ ނާއިޝް މިހިރީ ސެވަން ސީގެ ސްކޮޑަށް ވަރަށް ވެސް ގާތްކޮށްފަ އިނގޭތޯ. ޓީއާރް ކިޔުގެ ހޮލޯސް މި ފެނިގެންދަނީ ވެހިކަލްގަ ހަރަކާތްތެރިވަމުން ދާތަން. ނާއިޝް މި ވަރަށް ރީއްޗަށް ފެންނަން ޖެހެނީ ސެވަން ސީގެ ކުޅުންތެރި ޖެކް ކޮންމެސް ވަރަކަށް ދެންމެ ނިކުތް އިނގޭތޯ އޯޕެންއަށް. އެތަން ނާއިޝް ވަރަށް ރީއްޗަށް ފެންނާނެ. އެހެންނަމަވެސް ބަޑި ޖަހާކަށް ނޫޅޭ. އަޤްސާމް ފެނިގެން މިދަނީ ތާކުން ވެއްޓިގެން އަނިޔާވެގެން އުޅޭ ތަން. އަނެއްކޮޅު އޮތީ ޑޮންސްގެ ސްކޮޑްގެ އައްކޮ ގޮވާފަ އިނގޭތޯ. ނާއިޝް ކައިރިން މި ވަށާލަނީ އިނގޭތޯ ސެވަން ސީގެ ކުޅުންތެރި. ވަރަށް ވެސް ފުރިހަމައެއް ނޫން. ރިފާއު ފަހަތުގަ ހުރެގެން މި ފެނިގެން ދިޔަ ނާއިޝްއަށް ހަމަލާ ދިން ތަން. އަނެއްކޮޅުން ސެވަން ސީގެ ބާކީ ތިބި ކުޅުންތެރި ވަރަށް އުނދަގޫވާނެ މިތަނުން އިނގޭތޯ ނާއިޝްއަށް ސަލާމަތްވާން. ރިފާއުގެ ގަޔަށް ވެސް އެތިފަހަރެއް އަރާފި އިނގޭތޯ. ހެލްތު ވަރަށް ބޮޑަށް ލޯކޮށް ގާތްގަނޑަކަށް މެދަށް ގޮސް ހެލްތު މި ނެތްއިރު ސެވަން ސީގެ ޖެކުމެން މި ފެނިގެންދަނީ ނާއިޝް ކައިރި ހަރަކާތްތެރިވަމުން. ނާއިޝް އަދިވެސް ނޮކްވެފަ މިއޮތީ. ނާއިޝް ފިނިޝް ކޮށްލާފަ މިއޮތީ. މިފަހަރު ރިޗީ އައިސް މިއޮތީ ނާއިޝް ފިނިޝް ކޮށްލާފަ. ޓީއާރް ކިޔުގެ ބާކީ ދެ ކުޅުންތެރިން މި ފެނިގެންދަނީ މި ސަރަހައްދުގަ. ޖެކުމެން މިއޮތް އަޅުވަނީ އިނގޭތޯ ވަރަށް ގާތްކޮށްފަ. އަނެއްކޮޅުން މިހާރު ޖެކް ކުރިމައްޗަށް މިހިރީ ނިކުތީ ލީވާން. ވަރަށް ވެސް ފުރިހަމަ އިނގޭތޯ. ރިމާން އެތަނުން ވައްޓާލީ އިނގޭތޯ. އަނެއްކޮޅުން ޖެކް ވެސް ނޮކަށް ގޮއްސަ މިއޮތީ. މީރި ނިކުންނަނީ ރީމާން އިނގޭތޯ އޭކޭއެމް ހިފާލައިގެން. ރިފާވެސް ނޮކަށް ގޮއްސަ މިއޮތީ. ރީމާން އަތުގަ މިއޮތީ އިނގޭތޯ މިތަނުން ޓީމް ސަލާމަތް ކުރުމުގެ ބާރު. މިހިރަ އަންނަނީ ވަރަށް ވެސް ހެލްތު ލޯކޮށް ހުރި. ރީމާން އެތަނުން ނޮކަށް ގޮއްސަ މިއޮތީ. ސެވަން ސީގެ ރިޗީ އަނެއްކާވެސް މިއޮތް ގާތް ކުރަނީ. ރިޗީ އަސް ކިރިޔާ މި ސަލާމަތް ކޮށްދެވެނީ އިނގޭތޯ ސްކޮޑް މިތަނަށް. އެހެންނަމަވެސް ޓީއާރްކޭގެ އަދި އެއް ކުޅުންތެރިޔަކަށް ބޯޅަ. މިމްރާހް މިހިރަ އަންނަނީ އިނގޭތޯ ދަނޑިވަޅު ބަލާފަ ވަރަށް ވެސް ފުރިހަމަ. މިމްރާހް މިއޮތީ މިތަނުން ޓީއާރްކޭ ފިނިޝް ކޮށްލާ. ވަރަށް ފޯރިގަދަ ފައިޓެއް ފެނިގެން މިދިޔައީ އިނގޭތޯ މި ރައުންޑުން އަޅުގަނޑުމެންނަށް. ޓީއާރްކިއު ފައިޓް ވިން ކުރި ޓީއާރްކިއުގެ ދެ ކުޅުންތެރިން އަލްވަދާއު ކިޔައިގެން ގޮއްސަ މިއޮތީ. އަނެއްކޮޅުން ސެވަން ސީން ވެސް ވަރަށް ހިތްވަރު ކުރި ފައިޓް ވިން ކުރަން. އެހެންނަމަވެސް އެމީހުންނަށް ހެދުނު ކުޑަކުޑަ މިސްޓޭކްތަކުން މިއޮތީ ފައިޓް ވިން ނުވެ އިނގޭތޯ ފައިޓް ގެއްލިގެން ގޮއްސަ. ބާކީ 14 ސްކޮޑް، 48 ކުޅުންތެރިން ހަރަކާތްތެރިވަމުން އެބަދޭ. ބަޑި ނާއްޕެ އިނގޭތޯ ދެ ހަމަ ދާދި ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ކުރިން މިއޮތީ ޖަޒީރާގެ ޝާމް ކާރުގަ ގާތްކުރި ތަނާހެން ހަމަ ނޮކްކޮށް ފިނިޝް ކޮށްލާފަ އެއް ކިލް ކޮންފާމް ކޮށްފަ މިއޮތީ އިނގޭތޯ. މިވެސް ހަމަ އެކަނިމާއެކަނި މީ ވަރަށް ބޮޑު ވަރެއް. ޒޯނަށް ބަލާލާއިރު މިހާރު ހަމަ މިއޮތް ސްކޮޑުތައް ޒޯނުގެ ތެރޭގަ އިނގޭތޯ ގިނަ ސްކޮޑު މި ހަރަކާތްތެރިވަނީ. ޔޫކޭގެ ސްކޮޑަށް އާރްޕީޖީ، އާރްވީއެންއޯޖީ އަދި ޓީއާރްކިއުގެ ދެ ކުޅުންތެރިންނާ އެއްކޮށް ހަމަ ޒޯނު ބޭރުގަ މި ހަރަކާތްތެރިވަނީ. ބާކީ ތިބި ހުރިހާ ކުޅުންތެރިން މި ތިބީ ޒޯނުގެ ތެރޭގަ. ކުރިން ބުނުއްވިހެން ހަމަ ބަޑި ނާއްޕެ މިވަނީ އިނގޭތޯ ޖަޒީރާގެ ޝާމްގެ ކިލް ކޮންފާމް ކޮށްލާފަ އެތަނުން އެކަނިމާއެކަނި ކާރުގަ ގާތްކުރި ތަނާހެން ހަމަ ފޮއްޓަށް ޖަހާފަ މިވަނީ. އެއާއެއްކޮށް ފާހަގަކޮށްލަން ބަޑީގެ ބާކީ ތިބި ތިން ކުޅުންތެރިން މިވަނީ ހަމަ އޯޕީއެމްގެ ހަންޓާ އަތުން ފިނިޝް ވެގެން ގޮއްސަ. މިހާރު ޓީމް 20 އިނގޭތޯ، އޭޑީ ވެސް ޓީމް 20ގަ މިއޮތީ، އޭޑީ ވެސް ޖޮއިން ކޮށްފަ ޓީމް 20. ޓީމް 20 މީ އޯޕީއެމްއެފް ލައިފް ލައިން އިނގޭތޯ. ވަރަށް ވަރުގަދަކޮށް މި ސްކޮޑް އަޅުގަނޑަށް ފެނިގެން މިދަނީ. ސެންސް، އޭޑީ، ވޭވީ، ޗޭކު ހަރަކް މިތިބީ މިރޭ މި ސްކޮޑަށް އަރާފަ އިނގޭތޯ. އޭޑީމެންނަކީ ޖޭއެފްއެން ސްކޮޑުގެ ނިސްބަތްވާ ކުޅުންތެރިން. ޖޭއެފްއެންއަކަށް ކޮލިފައި ވެވޭ ވަރެއް ނުވި މިލަންދޫ ލީގް ސީޒަން 18އަކަށް. އެހެން ކަމުން އޭޑީމެން މިހާރު ފެނިގެން މިދަނީ އެހެން ސްކޮޑަކުން އިނގޭތޯ. އަދި ވަރަށް ފްރެޝްކޮށް މި ސްކޮޑް ވެސް ފެނިގެން މިދަނީ. އެއްވެސް ކިލްއެއް އަދި ނެތް ނަގާފަ، އެއްވެސް ފައިޓެއް ނެތް ނަގާފަ. ހަމަ އަދި ރަނގަޅަށް ހަމަޖެހިލަން އުޅޭތަން ފެނިގެން ދާއިރު، ހީވަނީ އޭޑީމެންގެ މިސްރާބު މިހިރީ އެއާ ޑްރޮޕް ކާލުމަށް އިނގޭތޯ. އެއާ ޑްރޮޕް ކެވޭނެ، އެހެންނަމަވެސް ފްލެއާ ގަން ބޭނުންކުރުމަކީ ހަމަ ކަނޑައެޅިގެން މަނާ ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެން ފިޔަވަޅު ވެސް އަޅާނަން ފްލެއާ ގަން ބޭނުންކޮށްފިނަމަ. ވަރަށް ދުރުގަ ވެހިކަލް ބޭއްވުމަށްފަހު ފައިމަގުން ދުވެލާފަ އޭޑީ ދާތަން މި ފެނިގެންދަނީ ޑްރޮޕް ކައިރިއަށް. ވަރަށް ފާޑެއްގެ ދިމާޔަކު މި އަރަން ވެސް ޖެހޭނެ. ކޮންމެއަކަސް ވަރަށް ބުރަ ހާލަކުން އޭޑީ މި ޖެހެނީ މި އެއާ ޑްރޮޕަށް ގާތްވާން. ސަމްބެ އިތުރު ސަރަހައްދަކަށް ބަލާ، ކްރައުޑް ރެމްޕޭޖަށް ބަލާ، ކްރައުޑް ރެމްޕޭޖް އިނގޭތޯ ޒޯނަށް ވަންނަ އަންނަ މަގުމަތީގަ މިއޮތީ ޓީމް އޭޑީއެން ފޯރެވާގެ ސްކޮޑް ހަމަ މިތާ ކައިރީގަ އެބަ. އެހެން ކަމުން ހަމަ ވެނަމް މިވަނީ އިނގޭތޯ ކާރު މިސްރާބު އެހެން ދިމާޔަކަށް ބަދަލުކޮށްލާފަ. އެއާއެއްކޮށް ޒޯނަށް ވަދެގެން އަންނައިރުގަ ހެލްތު ވެސް ހުންނާ ބައެއް ކުޅުންތެރިންގެ ހެލްތު ވެސް ހުންނާނެ ކަނޑާފަ. އެހެންކަމުން މީ ހަމަ ރަނގަޅު ނިންމުމެއްކަން ވެސް ވެދާނެ އިނގޭތޯ. މީ ކޮންމެހެން ފައިޓު ނެގުން މުހިންމެއް ނޫން، ހަމަ ނުނެގޭ ހާލަތްތަކުގަ ނަގާނެ ކަމެއް ނެތް ފައިޓެއް. އެއާއެއްކޮށް ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ މިހާރު ކާރުގަ އުޅުމަކީ ވެސް ވަރަށް ޑޭންޖާ ކަމެއް މި ކަހަލަ މިރަމާ މެޕުގަ އިނގޭތޯ ހާއްސަކޮށް. ސްޕެކްޓްރަލްގެ ސްކޮޑަށް ބަލާ، ސްޕެކްޓްރަލްގެ ސްކޮޑް ފެނިގެން މިދަނީ ވަރަށް ފްރެޝްކޮށް އިނގޭތޯ. ކުޅެމުން މިދަނީ މިލަންދޫ ލީގް ސީޒަން 18ގެ މެޗް ތިނެއް. އާއްމު ބަހުން ބުނާނަމަ ޑޭ 2 އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ. މިރަމާ މެޕުގަ ކުރިއަށްދާއިރު، މިރަމާ މެޕެއް ކަމަށް ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އެނގޭނެ ފަދައިން ވަރަށް ބޮޑު މެޕެއް. އެހެންވީމަ، އެހާ އަވަސް އަވަހަށް ފައިޓްތައް ނުފެނުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑަށް އެބަ ފެނޭ ޓީމް 23 މަޑުމަޑުން އިނގޭތޯ ފަހަތުން ދުއްވަމުން އަންނަތަން ސްޕެކްޓްރަލްގެ ފަހަތަށް. ނަމަވެސް މިހާރު މިސްރާބު ބަދަލު ކޮށްލާފަ ޓީމް 23ގެ. ސްޕެކްޓްރަލްގެ ހުރިހާ ކުޅުންތެރިން ވެސް ކާރުތަކަށް އަރާ މި ފެނިގެން ދަނީ ހިލްއަކަށް އަރައިގެން ސަރަހައްދު ދޫކޮށް ދާ މަންޒަރު އިނގޭތޯ އަޅުގަނޑުމެންނަށް. މިވަގުތު އެއްވެސް ފައިޓެއް ކުރިއަކަށް ނުދޭ އިނގޭތޯ. ކުޅުންތެރިން ވަރަށް ހަމަޖެހިލައި އުޅެމުން ދާ މަންޒަރު ފެނިގެން މިދަނީ. ޑީއެސްގެ ރަވިންސަށް ބަލާ، ޑީއެސް ރަވިންސް ވެސް އަދި މި ފެންނަނީ ހަމަ އެއްވެސް ފައިޓެއް ނުނަގާ ވަރަށް އަމާން އޮމާންކޮށް އިނގޭތޯ ދަތުރު ކުރަމުން ދާތަން. މި ޒޯނުން ހަމަ ރަނގަޅު ހިސާބެއް ނެގުމަށްޓަކާ މި ޑީއެސްގެ ރަވިންސްގެ ސްކޮޑު މި ދަތުރު ކުރާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ ހަމަ މިތާގަ އަޅުގަނޑުމެންނަށް މިލަންދޫ ލީގުގަ ވަރަށް ތަފާތު ކުޅުމެއް ދައްކާފައިވާ ޕްލޭޔަރުން ވެސް އިނގޭތޯ އެބަ ތިއްބެވި. ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ނަފޭ އަޅުގަނޑުމެންނަށް މިވަނީ މިލަންދޫ ލީގުގަ ވަރަށް ބޮޑު ތަފާތެއް އިނގޭ، ތަފާތު ކުޅުމަކާ އެއްކޮށް އިނގޭތޯ ހަމަ ނަފޭމެން މި ހިސާބަށް އައިސް. ނަފޭމެންނަކީ ރާއްޖޭގެ ލެވެލްއަށް ބަލާފި ކަމަށް ވާނަމަވެސް މިހާރު ހަމަ ދެރަ ބައެއް ނޫން. މިލަންދޫ ލީގަކަށް ކޮލިފައި ނުވާނެ އިނގޭތޯ. އާދައިގެ ސްކޮޑެއް އަޅުގަނޑަކަށް ހަމަ ނުބުނާނަން. މީ ވަރަށްވެސް ގިނަ ކޮލިފިކޭޝަންއަކާ އެއްކޮށް މި ބައްދަލު ކުރަނީ. އިއްލެ މިކޮޅަށް ބަލާއިރު އިނގޭތޯ އޮޕޭކާ މިއޮތީ އޯޕީއެމްއެފް ލައިފްލައިންއަށް ކޮންމެސް ވަރަކަށް ޖެހިފަ އިންއިރު މިހާރު އަޤްޞާ މި އިންނަނީ ހިލް މައްޗަށް އަރާ ރީއްޗަށް ބަލަހައްޓައި މި ސްކޮޑާ ދިމާޔަށް. އަޅުގަނޑަކަށް ނުވެ ވެވީމެންނަށް މިކަން އެނގޭހެން އަޤްޞާ މި ތަނުން ފާރައިން އޮތްކަމެއް. އަޤްޞާމް ވެސް އަދި ރީއްޗަށް ހަމަޖެހިލާ މި އޮންނަނީ އިނގޭތޯ. ކުޅުންތެރިން ރަނގަޅަށް ސްޕޮޓް ވީމަ ޖަހަން ވެގެން މިހާރު ވޭވި ކޮންމެސް ވަރަކަށް ސްޕޮޓް ވެފަ މި ވޭވިގެ ތަޅާލައިފި އިނގޭތޯ. އެހެންނަމަވެސް ވަޒަން އަރާވަރެއް ނުވި ވޭވިއަށް. މިއޮތީ އަޤްޞާމް ބަސްޓް ވެފަ މި ތަނުން. ލައިފްލައިންގެ ފުލް ސްކޮޑް މިތާ އިންއިރު ޝެޑޯގެ ގައިން އެއްޗެއް އަރާފި އިނގޭތޯ. ޝެޑޯގެ ހެލްތު ގާތްގަނޑަކަށް ހަމަ މެދަށްވުރެން ވެސް ބޮޑަށް ދުއްވާލާފަ އިންތަން ފެނިގެން މިދަނީ. މަތީގަ އޯޕީގެ ޗޭކްކޮށް ހަރަކާތްތެރިވަމުން މިދަނީ. ޗޭކްކޮއެކީ ވެސް ވަރަށް ހުނަރުވެރި ކުޅުންތެރިން އިނގޭތޯ. M24 މިއޮތީ އަޅުވާލާފަ ކޮނޑުގަ އަޅުވާފަ. އެޑީ ފެނިގެން މިދަނީ އިތުރު ކުޅުންތެރިން ނޮކްކޮށްލިތަން މިތަނުން. ވަރަށް ވެސް ފުރިހަމަ އާރްޕީޖީގެ ސްކޮޑް މިތަނަށް ވައްޓާލިތަނުން މިއޮތީ އެޑީ ދެ ކުޅުންތެރިން ނޮކްކޮށްލާ މަސައްކަތް ކުރަމުންދަނީ ކުޅުންތެރިންތައް ފިނިޝް ކޮށްލެވޭތޯ. އާރްޕީޖީ ބްލޭޑް ވެސް އެތާ ހަރަކާތްތެރިވަމުން އެބަދޭ. ދެ ކުޅުންތެރިން ނޮކްކޮށްލާފައި އިންއިރު ސަރަހައްދަށް ސްމޯކް ލައިގެން ބްލޭޑް މަޑުމަޑު މިއޮތް ދަނީ ސްމޯކް ގަނޑުގެ ތެރެއަށް. އެޑީ ތަޅަންފައި ސްމޯކް ގަނޑުގެ ތެރެއަށް ހަމަ ސްޕްރޭ ކުރަމުން ދާއިރު އަދި އެޑީއަށް އިތުރު ކުޅުންތެރިން ވައްޓާލި ވަރެއް ނުވޭ. އެހެންނަމަވެސް ދެ ކުޅުންތެރިން ވައްޓާލި އެޑީ އިނގޭތޯ. ވަރަށް ވެސް ފުރިހަމަ. އަނެއްކޮޅު ވެނަމް ވެސް މި ފެންނަނީ ހިލްގެ މަތީގަ ހަރަކާތްތެރިވަމުން ދާތަން. ގާތްގަނޑަކަށް މި ޓީމް 20 އިނގޭތޯ އޯޕީއެމްއެފް ލައިފްލައިން މި ފެނިގެން ދަނީ ދެ ސްކޮޑެއްގެ މެދުގަ ހަރަކާތްތެރިވަމުން ދާތަން. އެއްކޮޅުގަ މިއޮތީ އާރްވީއެން، އަނެއްކޮޅުގަ މިއޮތީ އޮޕޭކްގެ ސްކޮޑު. ލީވާން ފެނިގެން މިދަނީ، ޓީއާރްކޭ ލީވާން ފެނިގެން މިދަނީ ޔޫކޭގެ ކުޅުންތެރިންތަކެއް ގޮއްވާލިތަން ދެންމެ. އެޑީ ފެނިގެން މިދަނީ އިނގޭތޯ މަޑުމަޑު މައްޗަށް ޖެހޭތަން. ހިލްގެ މަތިން އެޅުވޭތޯ މަސައްކަތް ކުރަމުންދާއިރު އާރްޕީޖީގެ ސްކޮޑް ވެސް މިތާ ހިލްގެ މައްޗަށް އަރާގެން މި ހަރަކާތްތެރިވަމުން ދާތަން ފެނިގެން މިދަނީ. ސަމްބެ މިކޮޅަށް އަޅުގަނޑު ކުޑަކޮށް މޫވް ކޮށްލާނަން އިނގޭތޯ. މޫވް ކޮށްލާއިރު ޓީއާރްކިއުގެ މިމްރާހު މިއޮތީ ޑަބްލިއުޓީއެފްގެ ޗިހާ އެތަނުން ނޮކް ކޮށްލާފަ އިނގޭތޯ. ބާކީ ހުރި ކުޅުންތެރިޔާގެ ހެލްތު ވެސް ވަރަށް ލޯކޮށް މި ފެންނަނީ. ހަމަ އެއްވަޒަން އަރާއިރަށް ނޮކުވާވަރު ވެފަ މިއޮތީ. އެހެން ނަމަވެސް ލީވާން ފެނިގެން މިދިޔަ އިނގޭތޯ ނޮކުވެގެން، ނޮކުވެފަ އޮތް މަންޒަރު. އާދެ ހަމަ ޔޫކޭގެ ސްކޮޑާ އަލްވަދާއު ކިޔާގެން މިދިޔަ. އިއްލެ މިކޮޅަށް ބަލާއިރު ފެނިގެން މިދަނީ އިނގޭތޯ މިތާ ދުރުނު ހިސާބެއް ފެނިގެން ދެ ތިން ވެހިކަލް ވެސް ދުއްވާފަ ދާ ތަނެއްކޮޅުން ޗޭކްކޮށް މިތާ މަތީގަ ރީއްޗަށް އޮށޯވެލާ މިތިބެނީ ސަރަހައްދަށް ސްމޯކް ލައިގެން. ދެންމެ ޗޭކްކޮށް އެތަނުން ކުޅުންތެރިން ނޮކްކުރާ. އަނެއްކޮޅުން ފެނިގެން މިދަނީ ސްޕެކްޓްރަލްގެ ކުޅުންތެރިން ޖަޒީރާގެ ކުޅުންތެރިން ނޮކްކޮށްލިތަން. ނިއޯ ވެސް ނޮކްކޮށްލާ މިއޮތީ. ވަރަށް ވެސް ފޯރިގަދަކޮށް އިންތި މިއޮތް ގެންދަނީ. އެހެން ނަމަވެސް ހަމަ ސަވައިވް ވެ އޮއްވަ މިއޮތީ އިނގޭތޯ ހަމަ އެތަނުން ފިނިޝް ކޮށްލާފަ އިންތި ވެސް. ފޯއެވާގެ ސްކޮޑްސް މިތަނަށް ވައްޓާލެފަ މިއޮތީ އިނގޭތޯ. އެޑީ ތަޅަ ތަޅަ އިންދާ އާރްޕީޖީގެ ކުޅުންތެރިން ފެނިގެން މިދިޔަ ފޯއެވާ ކުޅުންތެރިން މިތަނަށް ވައްޓާލިތަން. ޖޭފެން އެޑީމެންނަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް މި. މިތާ ކާރުގަ ބްލޭޑް ވެސް އެބަ ހަރަކާތްތެރިވަމުންދޭ. ބްލޭޑް ވަރަށް ރީއްޗަށް ފެންނާނެ. އެއްކޮޅުން ވެނަމް ވެސް ކާރުގަ މިއޮތް ދަނީ އިނގޭތޯ. އެޑީއަށް ވަރަށް ރީއްޗަށް މި މަންޒަރު ފެންނާނެ. އެޑީ ތަޅަން ފަހާފި ކާރަށް. އެންނަމަސް ކުޅުންތެރި ވައްޓާލެވޭ ކަހަލަ ގޮތަކަށް. އަނެއްކޮޅުން ޖޭކްގެ ވަރަށް ރީތި ސްނައިޕިން ޝޮޓެއް ފެނިގެން މިދިޔަ. އޮއްޕޭ އަކްސާމް މިއޮތީ ވައްޓާލާފަ ސްނައިޕިން ޝޮޓުން އިނގޭތޯ. ތިން ޓީމެއް މިހާރު މި ގްރައުންޑުގަ ހަރަކާތްތެރިވަމުން ދާތަން ފެނިގެން މިދަނީ. އަނެއްކާވެސް ޖޭކް ސްނައިޕިން ޝޮޓެއް ޖަހާލެވޭތޯ މަސައްކަތް ކޮށްފި. އެންނަމަސް އަދި ކުޅުންތެރި ވައްޓާލެވޭ ވަރެއް ނުވޭ އިނގޭތޯ. ފޯއެވާގެ ކުޅުންތެރި ވައްޓާލެވޭތޯ ޖޭކް މަސައްކަތް ކުރަމުން މިދަނީ. ގާތްގަނޑަކަށް ހަމަ އޯޕެން ގްރައުންޑެއްގަ ތިބޭތަން ފެނިގެން ދާއިރު އެޑީ މިއޮތީ އަނެއްކާވެސް ކުޅުންތެރިން އާރްޕީޖީ ބްލޭޑް މިއޮތީ ނޮކްކޮށްލާފަ އެކަނި މާއެކަނި ހަރަކާތްތެރިވަމުން ދާތަން. ބްލޭޑް ކާލެވޭނެ އިނގޭތޯ. މިތާގަ ގިނަ ފައިޓުތަކެއް ކުރިއަށް އެބަދޭ އިނގޭތޯ. އާރްވީއެންގެ ކުޅުންތެރިން ވެސް ފައިޓުތަކެއް ނަގައިގެން ހަރަކާތްތެރިވާތަން އަޅުގަނޑަށް ފެނިގެން އެބަދޭ. ސަމްބެ މި ސަރަހައްދަށް މޫވް ކޮށްލާން، މޫވް ކޮށްލާއިރުގަ ހަމަ މި ފެނިގެން ދަނީ އޭޑީއެން ފޯއެވާގެ ސްކޮޑު އިނގޭތޯ. މިތާގަ އިތުރު ދެ ސްކޮޑެއް އެބަ ހަރަކާތްތެރިވޭ އިނގޭތޯ. ރަވިންސްގެ ސްކޮޑު ވެސް މިތާ ތިރީގަ އެބަ ހަރަކާތްތެރިވޭ. ހަމަ އެއާއެއްކޮށް އެމްއޯޓީގެ މިވަގުތު މާފް ކުރައްވާތި އިނގޭތޯ. އޭޑީއެން ފޯއެވާގެ މިވަގުތު ތިބި ބާކީ ދެ ކުޅުންތެރިން. މުޅި މި ގޭތެރެއަށް ބޮމާ ނޭޑާ އެ އެޅެން ހުރި އެއްޗެއް ވިޔާ އިނގޭތޯ އޮބާލާ ޕެޓްރޯލް ހަންހަން ވެސް އޮބަ އެއްލާ ގޭތެރެއަށް. ވަރަށް ފޯރިގަދަކޮށް މި ސަރަހައްދު ފެނިގެން މިދަނީ. މީ ރަނގަޅު ފުރުސަތެއް ކަންނޭނގެ މީ ދެ ކުޅުންތެރިންނަށް އިނގޭތޯ. މިތާގަ އިތުރު ސްކޮޑެއް ގާތްކޮށްފި ހަމަ ގައިމުވެސް. ކިލްއެއް ނެގުމަށްޓަކާ ލިބިގެންދާނެ ވަރަށް ރަނގަޅު ފުރުސަތެއް މީ ހަމަ. މިތާގަ ރަވިންސްގެ ސްކޮޑް ތިރީގަ ހަރަކާތްތެރިވާ މަތީގަ ފޯއެވާގެ ދެ ކުޅުންތެރިން އިނގޭތޯ އެބަ ތިބި. ހަމަ އެހާއެއްކޮށް މި ސަރަހައްދަށް ކްރައުޑް ރެމްޕޭޖް ވެސް ގާތްކޮށްފަ މިވަނީ. ސްޕީޑީގެ ހެލްތު ކޮންމެސް ވަރަކަށް މި ފެނިގެން ދިޔަ އިނގޭތޯ. ރެމްޕޭޖުން ހަމަލާ ބަދަލު ކުރިތަން ހަމަ މި ސަރަހައްދަށް ކްރައުޑް ރެމްޕޭޖުން މިއޮތީ ވަރަށް ރީތި ގޮތަކަށް ހަމަ އެތެރެލާފަ އިންއިރުގަ ސްޕީޑީ ފެނިގެން މިދިޔަ އެމްއޯޓީ ފޫލް މިއޮތީ ސްޕީޑީ ނޮކް ކޮށްލާފަ އިނގޭތޯ އަލިފާން ފުޅިއަކުން. އާރްޕީޖީ ކުޅުންތެރިން މަޑުމަޑުން މި ގެ ކައިރިއަށް ގާތްކުރެވި މިހާރު ވެނަމަށް ފެންނާނެ އިނގޭތޯ. ދެ ކުޅުންތެރިން މި ވެނަމް ތަޅަމުން ދަނީ. އެއްކުޅުންތެރިއަކު ވައްޓާލި އަނެއް ކުޅުންތެރި މި އައިރު ވެނަމްގެ ހެލްތު ފުދޭވަރަކަށް ލޯވެފަ. އާރްޕީޖީގެ ދެ ކުޅުންތެރިން ނޮކަށް ގޮސް ރޭވެންސްގެ ނަފޭ މިތާ ކައިރި ހަރަކާތްތެރިވަމުން މި ނިކުތީ އިނގޭތޯ. އިސާންގެ ކުރިމައްޗަށް ނަފޭ. އެންނަމަސް ނަފޭ މިއޮތީ މިތަނުން ނޮކް ކޮށްލާފަ. އަނެއްކޮޅުން ޑެޑް ޝޮޓް ވެސް މި ނިކުތީ. ޑެޑް ޝޮޓް ވެސް ވައްޓާލާފަ. ބާކީ އެންމެ ކުޅުންތެރިން ހުންނާނެ އާރްވީއެންގެ. ރޭވަންސްގެ އެންމެ ކުޅުންތެރި ޑޭމަން ހުރިއިރު އަނެއްކޮޅުން އާރްޕީޖީގެ އެއްކުޅުންތެރި މަތި އަލްވަދާ ކިޔަން ގޮސް ބްލޭޑަށް އިސާން ރޮނިން ތިން ކުޅުންތެރިން މިހާރު ތިބިއިރު އިސާން މަސައްކަތް ކުރަން މިދަނީ ރޮނިން ރިވައިވް ކުރެވޭތޯ. އަނެއްކޮޅުން އާރްވީއެން ވެސް ކުޅުންތެރިން ރިވައިވް ކުރަން އިންދާ ވަރަށް ވެސް ފުރިހަމަ އިނގޭތޯ ބްލޭޑަށް އެ މަންޒަރު ފެނިގެން މިއޮތީ. އެތަނުން ރޭވެންސްގެ ސްކޮޑް ފިނިޝް ކޮށްލާފަ. މަތީގަ މިތިބި ޓީމް 25 ފޯ އެވާގެ ސްކޮޑުގެ ދެ ކުޅުންތެރިން ތިބިއިރު އާރްޕީޖީ ކުޅުންތެރިން މިތާގަ ހަމަ ޣަނީމަ މުދާ ކެއުމުގަ ހަރަކާތްތެރިވާތަން އަޅުގަނޑަށް ފެނިގެން މިދަނީ. މި އަރާގަންނަ މި ވަގުތު އިނގޭތޯ މައްޗަށް. ދެން މަތީގަ ތިބި ކުޅުންތެރިން ފިނިޝް ކޮށްލަން ވީ އަރާގެން. މަތީގަ ތިބި ފޯ އެވާގެ ދެ ކުޅުންތެރިން ފެނިގެން މިދަނީ ހަމަ ވަރަށް ރެޑީ ވެލާން ޓީޕީ ނަގާލަން ތިބޭ މަންޒަރު. އިތުރު ފައިޓް ވެސް ކުރިއަށް އެބަދޭ އިނގޭތޯ. ޒޯނު ވެސް މަޑުމަޑުން ޖެހޭތަން ފެނިގެން ދާއިރު ސްޕެކްޓްރަލްގެ ފައިޓް ވެސް އެބަ ފެނިގެންދޭ މި ވަގުތު. މި ދެ ސްކޮޑު ވެސް ޒޯނަށް ދާން ޖެހޭ އިނގޭތޯ. ފޯ އެވާގެ ކުޅުންތެރި ރީޗް ހަމަ ގޭގެ މަތީގަ ހަމަޖެހިލައިގެން މި އިންނަނީ. ޒަޔާންމެން M7 ހިފަހައްޓާލައިގެން ކުޅުންތެރިއަކު މައްޗަށް އަރާއިރު ހަމަ ޓީޕީޕީގަ ރީޗަށް ހަމަޖެހިލައިގެން އެ ކުޅުންތެރިއަކު ފިނިޝް ކޮށްލެވޭތޯ. މިއޮން އަރަނީ އިނގޭތޯ ޒަޔާން ތަޅަން ފައި M7. ޒަޔާން އެއްކުޅުންތެރިއަކު ނޮކްކޮށްލި ވަރަށް ވެސް ފުރިހަމަ. ޒަޔާންގެ ހެލްތުވެސް ގާތްގަނޑަކަށް 1 އެޗްޕީގަ މި ސަލާމަތްވި. އެމްއޯޓީ ފުލް ސަރަހައްދަށް މިއޮތީ ސްމޯކް ނޫނޭ އަލިފާން އަތަށް ހިފަހައްޓައިގެން ހުއްޓާ މިއޮތީ ތިރިން ކުޅުންތެރިޔާ އަރާފަ ފުލް ފިނިޝް ނޮކްކޮށްލާފަ އިނގޭތޯ. އެހެންނަމަވެސް ސިޑިގޮޅިއަށް މިއޮތް އަލިފާން އަޅަމުން އަންނަން ހުއްޓުމެއް ނެތި ޒަޔާންމެން މި ވަރަށް ރަނގަޅު ނިންމުމެއް. މި ހަމަ ކުޅުންތެރިޔާ ރިވައިވް ކޮށްލެވޭން ދެން ސިޑިގޮޅި ހިފަހައްޓާލެވުމަކީ ވެސް ލިބޭނެ ވަރަށް ބޮޑު ނަސީބެއް އިނގޭތޯ. މިއޮތީ ރޯނިން ހުރި ތާގަނޑަށް އަނެއްކާވެސް އަލިފާން އަޅާފަ އިނގޭތޯ. އާރްޕީޖީގެ ކުޅުންތެރިންނަށް މިއުޅެނީ މައްޗަށް ނޭރިގެން އަލިފާން އުކާވަރުން. ސަމްބެ އިތުރު ސަރަހައްދަކަށް ބަލާލާއިރު މިއޮތް ފެނިގެންދަނީ އިނގޭތޯ އޯޕޭކުން ވެސް ހަމަ ޑީބީގެ ސަފްވާން އިނގޭތޯ ޒޯނަށް ވަންނަން އައި މަގުމަތީގަ މިއޮތީ ހަންޓާ މިއޮތީ އެ ކުޅުންތެރިޔާ ހަމަލާ ބަދަލުކޮށްފަ އިނގޭތޯ. ޒޯނުން ވެސް ބޭރުގަ މި ހަރަކާތްތެރިވަނީ. އޯޕޭކުން ވެސް އެބަ ގެންދޭ މި ސަރަހައްދުގަ ތަޅަމުން. ވަރަށް ފޯރިގަދަކޮށް މިއޮތް ފެނިގެންދަނީ އިނގޭތޯ. އިތުރު ސަރަހައްދަކަށް ބަލާކަށް އާދެ، ހަމަ ޝައްފާން ވެސް ނޮކް ކޮށްލާފަ އިނގޭތޯ. ޝައްފާން ފިނިޝް ކޮށްލާފަ މިއޮތީ އެތަނުން. ޑީބީގެ ސްކޮޑު ޒޯންގެ ތެރެއަށް ވަދެގަންނައިރު ކުރިމަތީގަ ހަންޓާ އެބައިން އިނގޭތޯ. އަނެއްކޮޅުން ބަލާ ހަންޓާ މިއޮތީ އިތުރު ކުޅުންތެރިޔަކު ވެސް ނޮކް، ދެ ކުޅުންތެރިން ނޮކް ކުރި އިނގޭތޯ. އެހެންނަމަވެސް ހަމަ އަލްވަދާއު ކިޔަން ގޮއްސަ މިއޮތީ. އިއްލެ މިކޮޅަށް ބަލާއިރު އޭއޯޑީގެ ސްކޮޑު ފެނިގެން މިދަނީ އިނގޭތޯ. ހިލް މަތިން އަންނަ ކުޅުންތެރިންތަކެއް ނޮކް ކުރަމުންދާތަން، އެތާ ކައިރި ސްޕެކްޓަލްގެ ސްކޮޑު ހަރަކާތްތެރިވަމުންދާތަން އެބަ ފެނޭ. ޗާޕެ މި ފެނިގެން ދަނީ އިނގޭތޯ ތަންކޮޅެއް ކައިރި ޖެހިލެވޭތޯ. ޒޯނަށް ދިޔުމަށްޓަކާ ދަތުރު ފަށައިގެން މިތިބި ޒޯނުގެ ތެރޭގަ މިއޮތީ އޯޖީގެ ސްކޮޑު. މިހާރު ސަކޫ ފެންނަ ވަރަށް ރީއްޗަށް ސަކޫ ތަޅާލި އިނގޭތޯ ޗާޕެ. ނަމަވެސް ވައްޓާލެވޭ ވަރެއް ނުވި ސަކޫއެއް. އަނެއް ކޮޅުން މީރު ދަނީ ވެސް ކުޅުންތެރިން އިނގޭތޯ. ވިއްޓެ މިއޮތީ ވައްޓާލާފަ އެންމެ ފަހުން. ސްޕްރޭ ކޮށްލާ މުޅި ސަރަހައްދަށް ވަރަށް ވެސް ފުރިހަމަ ޗާޕެ އަރާ މިއޮތީ އޯޖީގެ ސްކޮޑު މިތަނުން ފިނިޝް ކޮށްލާފަ. އަނެއްކޮޅުން ސްޕެކްޓަލްގެ ކުޅުންތެރި މަތީގަ ބަލަހައްޓައިގެން ތިބެގެން މިއޮތީ އޭއޯޑީގެ ސްކޮޑު ފިނިޝް ކޮށްލާފަ. ބާކީ ހަތަރު ސްކޮޑު މަތި 13 ކުޅުންތެރިން. ޑޮންސްގެ ސްކޮޑަށް ބަލާ، ޑޮންސްގެ ސްކޮޑުގެ ހަތަރު ކުޅުންތެރިން އަދިވެސް ސަލާމަތް އެބަ ތިބި އިނގޭތޯ. އެއް ކިލް އެމީހުން އަތުގަ އެބަ. ވަރަށް ވެސް ފުރިހަމަ ޖައިންޓް މިއޮތީ ތަނުން ކުޅުންތެރި ވައްޓާލާފަ އިނގޭތޯ. M24އިން ޖައިންޓް މިއޮތީ ސްނައިޕިން ޝޮޓެއް ހަދާފަ އަޅުގަނޑުމެންނަށް އެކަން ދައްކާލާފަ. އަނެއްކޮޅުން އެޑީ ފެނިގެން މިދަނީ ޕްލޭ ޒޯނަށް ނޮކުވެގެން ދިޔަތަން. މައިޝާއު ވެސް އެބަ ފެނިގެން ދޭ ޕްލޭ ޒޯން ނޮކުވެގެން ދިޔަތަން. މަސްކޮމެން ވެސް ޒޯނަށް ޖެހިލަން ޖެހިތަ. ޑޮންސްގެ ސްކޮޑް ޒޯނަށް ޖެހޭއިރު އޮޕޭކާ ސްޕެކްޓަލް ގާތްގަނޑަކަށް ޒޯނުގެ ތެރޭގަ މިތިބީ. އަނެއްކޮޅުން ބަލާ ޖައިންޓް މި އިންނަނީ އިނގޭތޯ އިއްލެ ނޭޑެއް ހިފަހައްޓާލާ. ނޭޑެއް އެއްލާފި އޯޕީ ސެންސް މިތާ ކައިރިގަ ސްމޯކް ގަނޑު އަޅާ ސްމޯކްގަ މިހިރީ. ވަރަށް ވެސް ފުރިހަމަ ޝެޑޯ މިއޮތީ އެންމެ ފަހުން މި ފިނިޝް ކޮށްލާފައި ތަނުން އިނގޭތޯ ސެންސް. މިހާރު ޖައިންޓްއަށް ފެންނާނެ އޮޕޭގެ ސްކޮޑް ވެސް މިތަނުން. ބާކީ ދެ ސްކޮޑް އިނގޭތޯ މިއޮތީ އޮތްއިރު ޑޮންސްއާ އޮޕޭކާ ހަނގުރާމަ ކުރަމުން ދާތަން ފެނިގެންދާއިރު ޖައިންޓް މިއޮތީ ނޮކަށް ގޮއްސަ ދެންމެ. އަނެއްކޮޅު މަސްކޮމެން ވަރަށް ހިތްވަރު ކުރޭ އެބަ ސަރަހައްދު ހިފަހައްޓައި. އަނެއްކާވެސް ޖައިންޓް މިއޮތީ ނޮކަށް ގޮއްސަ ޕްލޭ ޒޯނު މިފަހަރު ޖައިންޓް ނޮކަށް މިއޮތީ ގޮއްސަ. އޮޕޭކުގެ ތިން ކުޅުންތެރިން އެބަ އިނގޭތޯ. މައުރޭ ވެސް ހެލްތު ވަރަށް ބޮޑަށް ލޯވެގެން ދިޔަތަން ފެނިގެން މިދަނީ. މަސްކޮ ފެންނާނެ މިހާރު ޒަގޮޓްސް އިނގޭތޯ. މަސްކޮ ކުރިމައްޗަށް މި ޒަގޮޓް ވަސް ވެސް ފުރިހަމަ މަސްކޮ. ޒަގޮޓްސް މެދުތަން ނޮކްކޮށްލާ ޒަގޮޓްސް ކައިރިވެތޯ މަސައްކަތް ކުރަމުން ދާނެ. ކައި ވެސް ލާފަ އޮޕޭގެ ދެކުޅުންތެރިން ބާކީ މި ތިބިއިރު ޑޮންސްގެ ވެސް ދެކުޅުންތެރިން ކޮޅަށް މި ތިބީ. އައްކޮ މިއޮތީ ނޮކަށް ގޮއްސަ. މައުރޭ މަސައްކަތް މިކުރަނީ އައްކޮ ރިވައިވް ކުރެވޭތޯ. ރިވައިވް ކުރެވިއްޖެނަމަ ވަރަށް ރަނގަޅު އެޑްވާންޓޭޖް ލިބިގެން ދާނެ ގޮތަށް ތިން ކުޅުންތެރިންނަށް ދެ ކުޅުންތެރިންނަށް ފޭސް ކުރަން ޖެހޭނީ. ޑޮންސުން ވަރަށް ތަފާތު ކުޅުމެއް މި ދައްކަމުން ދަނީ އިނގޭތޯ. އެމީހުން ހަމަ ފަހު ޒޯނަށް ދާންދެން ހިފަހައްޓާލާ މި އައި ބޮޑެތި ފައިޓުތައް ނުނަގާ. މިއޮތީ މައުރޭ އައްކޮ ދެ ކުޅުންތެރިން ނޮކަށް ގޮއްސަ އިނގޭތޯ. މަސްކޮ އެކަނި މިހާރު ބާކީ މިހިރީ. މަސްކޮ ދެ ކުޅުންތެރިންނަށް ފޭސް ކުރަން މި ޖެހޭނެ އިނގޭތޯ. ދެދިމާ މިއޮން އަޅުވަނީ. އޮޕޭގެ ސްކޮޑުގެ ކުޅުންތެރިން ދެދިމާއަށް އަޅުވާއިރު މަސްކޮ އެކަ މިތަނަކުން ހިޔެއްނުވޭ ފަސޭހަ ރަހުމަތެއްގަ ސަލާމް ވާނެ. މަސްކޮ އެކަ ސަލާމަތެއް ނުވެވުނު އިނގޭތޯ. ދެފަޅިން އަޅުވައިގެން ހެދީމަ މަސްކޮ ވެސް ޖަހާނެ ނުޖަހާނެ ދިމާއެއް ނޭނގިފައި އިނީ. އޮޕޭގެ ފަރާތުން މިއޮތީ ތަފާތު ކުޅުމެއް ދެއްކުމަށްފަހު ޗިކަން ޑިނަ ކަށަވަރު ކޮށްފަ ޑޮންސަށް ވެސް ރަނގަޅު އެޑްވާންޓޭޖެއް ލިބިގެން ދިޔަ. އެހެންނަމަވެސް އެޑްވާންޓޭޖްގެ ބޭނުން ރަނގަޅު ގޮތުގަ ބޭނުން ހިފާކަށް ނޭނގުން ޑޮންސްގެ ސްކޮޑަށް. އެހެންނަމަވެސް ޑޮންސު ވަރަށް ހިތްވަރު ކުރި އިނގޭތޯ. ހަމަ އޭގެ ނަތީޖާއެއް ގޮތުން ދެވަނަ ލިބިފަ މިއޮތީ. ތިން ވަނަ މިއޮތީ ލައިފްލައިން ލިބިފައި، ހަތަރު ވަނަ ސްޕެކްޓްރަލް މިއޮތީ ގެންގޮއްސަ. ވަރަށް ވެސް ބޮޑު މަރުހަބާއެއް އޯޕީއެމްއެފް އޮޕޭއަކަށް. އޮޕޭއަކުން ޖުމްލަ އަށް ކިލްއާއެކު ޗިކަން ޑިނަ ކަށަވަރުކޮށްފަ ވާއިރު، އެމްވީޕީ ގެންގޮއްސަ މިއޮތީ އޮޕޭގެ ޝެޑޯ އިނގޭތޯ. ޝެޑޯ އެކަނި މާއެކަނި ތިން ކިލް ހަދާފަ. މި ނަމަ އަނެއްކޮޅުން މައްކޮ ވެސް އެބައިން އިނގޭތޯ ތިން ކިލް ހަދާފަ. ސަކޮޓްސް ދެ ކިލް ހަދާފަ މީނީ. އަކްސާ މިއޮތީ ތަންކޮޅެއް އާލީގަލް ވަދާ ކިޔަން ގޮސް. ކޮންމެއަކަސް ވެސް އޮޕޭގެ ފަރާތުން ވަރަށް ރީތި ކުޅުމެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދާ. އޮޕޭއަކުން މިއޮތީ ހަމަ ޗިކަން ޑިނަ ކަށަވަރު ކޮށްފަ. ވަރަށް ވެސް ބޮޑު މަރުހަބާއެއް އޮޕޭއަކަށް ދަންނަވާލަން. ކުރިއަށް އޮންނާނީ މެޗު ހަތަރެއް. އެ މެޗު ހަތަރެއްގަ ބައްދަލު ކުރާނީ ގުރޫޕް އެކެކާ ތިނަކާ އިނގޭތޯ. މެޗު ހަތަރެއްގަ ބައްދަލު ކުރާނެ. އެ މެޗު ވެސް އަޅުގަނޑުމެން 10 ވަރަކަށް މިނެޓު ތެރޭގަ ފަށާނަން. އެހެންވީމަ އެއްވެސް ބޭފުޅަކު ދުރަށް ޖެހި ވަޑައި ނުގަންނަވާތި. އަޅުގަނޑުމެންގެ ހަމަ ހައިލައިޓްސްތައް ބަލާލަން ތިޔަ ހުރިހާ ބޭފުޅުން މަޑުކޮށްލަ ދެއްވާ އިނގޭތޯ. ކުޑަ އިރުކޮޅެއް ތެރޭ އަޅުގަނޑުމެން ފަށާނަން. What does love feel like? What does love feel like? You're the best I ever had. You're the best I ever had. Best I ever had. You're the best I ever had. Best I ever had. You're the best I ever had. You make my heart beat super fast. You make my heart beat super fast. ލޯވެގެން ގޮސް އިނގޭތޯ. އަނެއްކޮޅު އިޒާން ވެސް މި ދާނީ ނިކުމެގެން. އިޒާން މި ދާނީ އިނގޭތޯ މޭ އައްޑަނަކަށް ނަގާލައިގެން ދެ ކުޅުންތެރިން ކުރިމައްޗަށް ގާތްވަނީ އިޒާން ފުރަތަމަ ޕްލޭޔަރުގެ ވަރަށް ލޯވެފަ މި ކޮށްލާ މި ތިން ޕްލޭޔަރު މި ސޯނަކް ސްޓޭޑިއަމްގެ ޓީމް 17 ކޭއާރްޕީ ވެސް މިތާ ކައިރީގަ ހަރަކާތްތެރިވެގެން ވަރަށް ހަލަބޮލި ސަރަހައްދު ފެނިގެން މިދަނީ. ގާތްގަނޑަކަށް ޒޯން ވެސް ވަރަށް ބޮޑުތަން ވެއްޖެ. ރެޑް ވެސް ވެއްޖެ ނޮކައުޓް ގޮއްސަ ޕްލޭޔަރުގެ ނޭޑަކުން. އަނެއްކޮޅު ޑެޑޯ ޓީމް ބާރުގަ ދެފަރާތުގަ ޗިޕްސް މީނި ފިލާ ހެލްތު ވެސް ވަރަށް ލޯ އިނގޭތޯ. އަނެއް ލާފި ސްމޯކެއް އެދިމާޔަށް. ޗިޕްސް މިއޮތީ ތާ އޮށޯވެލާ ގާޑި މިހާރު ފެންނަން ޖެހޭ ވަރަށް ވެސް ކުރިއަށް މާލެ މިއޮތީ. ނޮކްކޮށްލާ ބަލަހައްޓާ ހުރެގެން އައްޕަ ވައްޓާލާފަ އިންއިރު މައުރޭ ވެސް މިއޮތީ. ސައިން މިއޮތީ ރިއްޓެ ވައްޓާލާފަ ދާން. ކުޅުންތެރި ވައްޓާލާފަ ފެނިގެން މިދާނީ އެއްވެސް ބަޔަކު އަނެއް ބަޔަކަށް ދުލެއް ނުދޭ. ވަރަށް ވަރުގަދަ ދެ ސްކޮޑް ފެނިގެން ދާއިރު މައުރޭ ވެސް ނޮކްއައުޓް ގޮއްސަ މިއޮތީ. މައުރޭ ތަޅަން ފަށާފި އިނގޭތޯ. އިއްޔެ މި އުޅެނީ ޝާއު. ޝާއު ވައްޓާލި ވަރެއް ނުވި ނިހާޔަށް މިހާރު މިއޮތީ މިތަނަށް ފަސް އަނެއްކޮޅު ސިމްބާ ވެސް ނޮކްއައުޓް ގޮއްސަ މިއޮތީ. މިހާރު ފެންނާނެ ސަކު، ސަކު ވެސް އިނގޭތޯ. މިރޯންގަ ކުރެވުނު ކަމެއް ކުރެވުނު ހެން ވެސް އޮޑިވެސް ކަށަވަރުކޮށް އިނގޭތޯ. އިތުރު ފައިޓަކަށް ބަލާއިރު އޯޕީއެސްގެ ސަކުރު މިއޮތީ ނޮކްއައުޓް ގޮއްސަ. ސަކުރު ކީއްތޯ ޒޯން އޮތީ ހިސާބު މަސައްކަތް ކުރަމުން ދާއިރު މިތާ ކައިރީގަ މިއޮތް އަންނަނީ ނެމެސިސްގެ ސްކޮޑު ވެސް. ޓީމް 20 ވެސް ފަހަތުން ޖައްސާ މިގޮތަށް މި ސަރަހައްދަށް. ހުރިހާ ޓީމެއް ގާތްގަނޑަކަށް އެއްދިމާއަކުން ޒޯނަށް ވަންނަން މި ތިބީ ދިމާ ގޮތުން ތިބިއިރު. މޮޖީޓޯ ފެންނަ ވަރަށް ރީއްޗަށް އެހެން ނަމަވެސް މޮޖީ. ކުރިއަށް ވެހިކަލްއެއްގަ އެހެން ނަމަވެސް މިވަގުތު ކޯމާގެ ކުޅުންތެރިން އިއްލެ ނައްޕު މިތާ ކައިރި މިއޮތް ދަނީ އިނގޭތޯ. ޗައްޕު މިހާރު ފެންނާނެ ޓީއެމްޑީ ޗައްޕު މިއޮތް ތަޅައިގަތީ ނައްޕު އެކަނި އިނގޭ. ހަމަ އެލްޖީސީއަށް ބަލާ، އެލްޖީސީގެ އައްބާސް މިއޮތީ ކުޅުންތެރިޔަކު މިތާ މެދުންލާފަ މިއޮތްދަނީ. ނާނު މިއޮތީ އިތުރު ކުޅުންތެރިޔަކު ނޮކްކޮށްލާފަ ވަރަށް ވެސް ރީތި އިނގޭތޯ. ޖުމާންގެ ހެލްތު ވެސް މި ފެނުނީ. ކާރުގަ ބައްސާމް ވައްޓާލެވި ޝާމް އެކަނި މާއެކަނި ދަނީ ކާރުގަ ދުއްވާ މިގޮތަށް. ޝާމް ވައްޓާލެވި ވަރެއް ނުވޭ ނަމަވެސް ބައްސާމް ވައްޓާލެވި. ޓީމް 18ގެ އެއް ކުޅުންތެރިޔަކު މިއޮތީ ގާތް އަނެއްކޮޅު ޔޫކޭ ވެސް ވަރަށް ފޯރިގަދަ މި ފެނިގެން ދޭ އިނގޭތޯ. ކުޅުންތެރިން މިހާރު ކޮޅަށް ތިބިއިރު އިންސެޓް މި ފެނިގެންދަނީ އިތުރު ބައެއް އައިސް ހަނގުރާމަ ކުރާތަން މިތަނުން. އާރްޖީގެ ކުޅުންތެރިން އެރޯ މިއޮތީ ނޮކްކޮށްލާ އެރޯ ފިނިޝް ކޮށްލާ މިއޮތީ ބަޑިގެ. ވެސް ނޮކްއައުޓް ގޮއްސަ. އެންމެ ފަހުން ރައިޑް އެކަނި ބާކީ ވަގުތު ކޮޅަށް މި ރައިޑް އެންމެ ރަނގަޅުވާނެ ކުޅުންތެރިއެއް. ރިވައިވް ކުރިޔަށް ރިވައިވް ކުޅުންތެރި ރިވައިވް ނުކޮށް އަރަން ދިމާކުރި މައްޗަށް އިނގޭތޯ ވަރަށް ވެސް ފުރިހަމަ. ވަރަށް ވެސް ތަފާތު ކުޅުމެއް. އިއްލެ މިކޮޅަށް ބަލާއިރު މި ކޭއެމްއެސް ސްކޮޑް މިތަނަށް އައިސް މި ވައްދާއިރު އަޅުވައިގެން މަންޓެމެންގެ، މަންޓެ ހަމަ މޫ ދިއްކޮށްލި ވައްޓާލަން ކަމަށް ބުނެ. އަދި މަންޓެގެ ހެލްތު ހަމަ ހާފް އެޗްޕީ އެއް ދަނީ. މަންޓެ ވަރަށް ލޯ އިނގޭތޯ. އަދި ޖޭޑީ ވެސް މިހާރު މީނަ ހަމަ ދިއްކޮށްގެން ޖޭޑީ ނޮކޮށް ވެސް ލީވާނުގެ ވަރަށް ރީތި އިނގޭތޯ. ޑީ7ގެ ނާވީ ފިނިޝް ވެގެން މިއޮތް ދިޔައީ އިނގޭތޯ. ހަމަ އެއާއެއްކޮށް ފާހަގަކޮށްލަން ޖެހޭ އަޅުގަނޑުމެންނަށް މި ސަރަހައްދު އިތުރު ކުޅުންތެރިޔަކު ހަމަ ނޮކްކޮށްފަ އޮތްތަން ފެނޭ އެބަ. ކޭޓީ މިވަގުތު ހަމަ އެ ކުޅުންތެރިޔާ ކައިރިއަށް ގޮސް ފިނިޝް ކޮށްލަނީ. އެސޮރު ވެސް ވަރަށް ވެސް ފުރިހަމަ އިނގޭތޯ. އެސޮރު ވެސް މިއޮތީ ކުޅުންތެރިޔަކު ނޮކްކޮށްފަ. ބާކީ ހަ ސްކޮޑު މިއޮތީ މިހާރު ޓީމު 19 ކުޅުންތެރިން މި ފެންނަނީ އިނގޭތޯ. ޔޫކޭގެ ކުޅުންތެރިން ކައިރިއަށް ވަދެގަނެގެން މިއުޅެނީ. އަހުސަން ވެސް ނޮކްކޮށްލާ ޕޯޗުގަސްގެ ހެލްތު ވަރަށް ބޮޑަށް. A frozen night, but everyone's moving out. ޓީމް 22ގެ ކުޅުންތެރިން އިނގޭތޯ ފެނިގެން މިދަނީ މިތާ ކުރިމަތީގަ ފޯވާ ކުޅުންތެރިން އަޅާފަ ސްމޯކްގަނޑުގެ ތެރެ ސްޕްރޭ ކުރަމުން ދާތަން. ސްޕްރޭ ކުރަނިކޮށް މިއޮތީ. ސިއައްޓޭ ނޮކުވެގެން މިދިޔައީ. ސިއައްޓޭ ނޮކުވެގެން ދިޔައިރުގަ ވާންޗޯ މިއޮތީ ވަރަށް ވެސް ފުރިހަމަ އިނގޭތޯ. ވާންޗޯ އެތަނުން ފިނިޝް ކޮށްފަ އެސްޓީއެމް މިކޮޅަށް ބަލާ. We're all dreamers, dreaming of the good life. But there's nothing that nice on the cards for us. It's alright though, 'cause we can have a good time. And we don't worry if it's dangerous. So take this ride and hold on tight. We're gonna live forever now. And side by side, we don't need light. We're gonna live forever now. You feel that touch and all the love. It makes us live forever now. We don't look up, we rise above. We're gonna live forever now. We're gonna live forever now. Don't wish on shooting stars, can't buy those fancy cars. Down by the boulevard, nobody cares tonight. We know that life is hard, not like the movie stars, but we know who we are in our broken paradise. We're gonna live forever. We're gonna live forever now. We're gonna live forever now. Wilted bodies slowly covering the light. Pull the trigger every night to stay alive. Hope is wishing, but you're running out of time. If I could only, only read your mind. Read your mind. Read your mind. If I could only, only read your mind. Try to shout, but all my words don't make a sound. Tiny pieces of the puzzle on the ground. Try to fix it, but you do this every time. If I could only, only read your mind. Read your mind. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ އިނގޭތޯ މެޗު ހަތަރަކާގެން. މެޗު ހަތަރެއްގަ ބައްދަލު ކުރާނީ ގުރޫޕް އެކަކާ ތިނަކަށް. ދެންމެ ނިމިގެންދިޔަ މެޗު ތިނެއް، މެޗު ތިނެއްގަ ބައްދަލުކުރީ 2ކާ 4ކަށް. ވަރަށް ފޯރިގަދަ މެޗަކަށް ވެގެންދިޔަ. އަޅުގަނޑު އުއްމީދު ކުރާނީ މި މެޗު އަދި އެއަށްވުރެ ވެސް ފޯރިގަދަވެގެން ދާނެ ކަމަށް. ކުރިއަށް މިދަނީ މިލަންދޫ ލީގު ސީޒަން 18 އިނގޭތޯ. ސަމްބެ، ހަމަ އެއާއެއްކޮށް ފާހަގަކޮށްލަން ޖެހޭ އަޅުގަނޑުމެންނަށް ޑީ7 ފޯރުކޮށްދޭ އަގުހެޔޮ ޔޫސީގެ ވާހަކަ އިނގޭތޯ. ހަމަ ހުރިހާ ޑީޓެއިލްސް އަޅުގަނޑުމެން ޓީވީ ސްކްރީނުން ނޫނީ ފޯނުގެ ތިރީ ކައިރި ރައިޓް ސައިޑު ސްކްރީނުން ހަމަ ފެނިވަޑައިގަންނަވާނެ އިނގޭތޯ އަގުތަކާ އެއްކޮށް. ނުވީތާކަށް ވޭ ވައިބަ ކުރަންޖެހޭ ސްލިޕް ވައިބަ ކުރަންޖެހޭ ނަންބަރާ އެއްކޮށް ހަމަ ފެނިގެން ދާނެ އިނގޭތޯ. ޔޫސީ އަވަހަށް ބޭނުންވާ ކަމަށް ވަންޏާމު ހަމަ ޑީ7ގެ ޔޫސީ އިހުތިޔާރު ކުރެއްވުން އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު އެދުމެއް. މިހާރު ހަމަ ކުޅުންތެރިންތައް ޖަމްޕުކޮށްގެން މިއޮއް ލޫޓު ކުރުމާ އިނގޭތޯ މި އުޅެނީ. ލޫޓު ކުރުމާ އުޅޭއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިރަމާ މެޕު ކަމަށް ވީތީ ކޮންމެއަކަސް ޖެހޭނެ އިނގޭތޯ މި ވަރަށް އަވަސް ލޫޓަކާ އެއްކޮށް ޒޯނަށް ދިއުމަށް މަސައްކަތް ފަށަން. އެއާ އެއްކޮށް ހަމަ ކާރަށް އަރާއިރު މި ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އެއްޗެއް އިންނާނެ އިނގޭތޯ. މި ކާރު ދެވަސަން ޖަހާއިރު ގޮވާ ކަހަލަ ކާރު ހުންނާނެ އަޅުގަނޑުމެން ފަރުމާ ކޮށްދީފަ. މިކޮޅަށް ބަލާއިރު ފެނިގެން މިދަނީ އެސްޓްރަލްގެ ސްކޮޑާ ނެމެސިސްގެ ސްކޮޑާ އިނގޭތޯ އެއް ގްރައުންޑަކަށް ތިރިކޮށްލިތަން. މިތާގަ ހަމަ އާލީ ފައިޓެއް ފެނުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އަދި ހަމަ ލޫޓިންގ ހަރަކާތްތެރިވާތަން ފެނިގެން މިދަނީ ދެ ސްކޮޑުގެ ކުޅުންތެރިން. އެސްޓްރަލަށް ބަލާ އެސްޓްރަލްގެ ހަތަރު ކުޅުންތެރިން އެބަ ތިބި. ސްލޭޝް، އިންޓެންސިޓީ، ނޮޑީ، މިއްޕު، މި ހަތަރު ކުޅުންތެރިން އެބަ ތިބި އިނގޭތޯ. އަދި ލޫޓިންގ ހަރަކާތްތެރިވާތަން ފެނިގެން މިދަނީ ސްލޭޝްމެން. ސަމްބެ، އޭޖީޓީއަށް ބަލާއިރު އޭޖީޓީ ކައިރީގަ ވެސް އިތުރު ސްކޮޑެއް ހަމަ އެބަ ހަރަކާތްތެރިވޭ މިތާ ކައިރީގަ. ސީއެސް ގޭމިން މިތާ ކައިރީގަ ހަރަކާތްތެރިވާއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ސީއެސް ގޭމިންގެ ހަތަރު ކުޅުންތެރިން އިނގޭތޯ ފުލް ސްކޮޑު މިތާ ކައިރީގަ އެބަ ހަރަކާތްތެރިވޭ. ހަރަކާތްތެރިވާއިރު ހަމަ އެއާއެއްކޮށް އޭޖީޓީގެ ފުލް ސްކޮޑު ވެސް މިތާ ކައިރީގަ ވަރަށް ފޯރީގަ މަރަމުން މިދަނީ އިނގޭތޯ. ގަރުމެން އަތުގަ އަދި ހަމަ ހެލްމެޓް ވެސް ނެތް އިނގޭތޯ. ހެލްމެޓް ނެތްތާގަ މިތާ ހަމަ ކުޅުންތެރިންތައް އަދި ކުޑަކޮށް ލޫޓު ކުރަމުން މި ގެންދަނީ. ރަނގަޅު ލޫޓަކާ އެއްކޮށް ހަމަ ސްކޮޑު ގާތް ކުރާއިރުގަ މިހާރު ސަމޫހުމެން އަތުގަ އުޒީ ފަދަ ތަކެތި އިނގޭތޯ އެބަ. ބަރު ހަތިޔާރު ހަމަ މި އުޒީ ބަޑިކުޑައެއް ކަމުގަ ވިޔަސް މި ވަރަށް މި ޕަބްޖީގަ ވަރަށް ބަރު ހަތިޔާރެއް އިނގޭތޯ ހަމަ. މި ދެ ސްކޮޑު ހަމަ ފިޔަވަޅެއްހާ ކައިރީގަ މި އުޅުއްވަނީ. އުޅުއްވާއިރުގަ އިނގޭތޯ ހަމަ ރާޑަރަށް އަރާފިއްޔާމު އަޅުގަނޑަށް ހީވޭ ހަމަ ނޮކެއް ވެދާނެހެން. އެއާ އެއްކޮށް މިތާގަ އިތުރު ސްކޮޑެއް އުޅޭ ކަމުގެ މިހާރު އަލާމަތް ފެންނާނެ. މިތާގަ ސީއެސް ގޭމިންގެ މިތާ ކައިރީގަ ހަރަކާތްތެރިވާއިރު އޭޖީޓީގެ ކުޅުންތެރިން އަދިވެސް ތަންކޮޅެއް ލޫޓު ކުރުމާ އިނގޭތޯ މިއުޅެނީ. މިހާރު ސީއެސް ގޭމިން މިތިބީ ހަމަ ފައިޓަށް ރެޑީގަ. ސީއެސް ގޭމިންގެ ފުލް ސްކޮޑު ފައިޓަށް ރެޑީގަ ތިބިއިރުގަ އޭޖެންޓުގެ ސްކޮޑު ފެނިގެން މިދަނީ އަދި ހަމަ ކުޑަވަރެއްގެ ލޫޓެއް ކޮށްލުމާ އުޅުއްވާތަން އިނގޭތޯ. ޕަބްލޯ ސަމޫހާ ތަންކޮޅެއް ފަހަތަށް ޖެހިލާފަ ތިބިއިރުގަ އޭޖީޓީގެ ދަގޭ އަދި ގަރަ މި އުޅުއްވަނީ ފުދޭވަރަކަށް ކައިރީގަ އިނގޭތޯ. މިރޭ ލީވާންގެ ބަދަލުގަ ހަމަ ޕަބްލޯ އަރާ މީނީ. ލީވާނަކީ ވެސް އަނެއްކާވެސް އިތުރު ދިމާއަކަށް ބަލާލާނަން. ބަލާއިރު މި ފެނިގެންދަނީ އެސްޓްރަލްގެ ކުޅުންތެރިންނާ ނެމެސިސްގެ ތިން ކުޅުންތެރިން މަޑުމަޑުން ކޮންމެސް ވަރަކަށް ގާތްވަމުން ދާތަން މި ފެނިގެންދަނީ މި ގްރައުންޑުގަ. ނެމެސިސްގެ ތިން ކުޅުންތެރިން މިއޮތީ ގުޅިފަ އިނގޭތޯ މިރޭގެ ރޫމަށް. މި ވަގުތު ފައިޓަކަށް ވާކަލެއް ފައިޓެއް އަދި ކުރިއަކަށް ނުދޭ އިނގޭތޯ. ހަމަ ކުޅުންތެރިން އަވަދިނެތި ލޫޓިންގ ހަރަކާތްތެރިވާތަން ފެނިގެން މިދަނީ. ޖޭޑީއެމް މަޑުމަޑުން ފަހަތަށް ޖެހިލާތަން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. ޖޭޑީއާ ޖޭއާ ބޯޓާ މި ތިން ކުޅުންތެރިން މިތިބި މިރޭ ރޯމާ ގުޅިފަ. ނެމެސިސްގެ ފަރާތުން ހަތަރު ވަނަ ކުޅުންތެރިޔާ ނެގް ގުޅިފަ އިނގޭތޯ. މި ދެ ސްކޮޑަށް ވެސް އިނގޭ އިނގޭތޯ މިތަނަށް އިތުރު ސްކޮޑެއް ތިރިކުރިކަން. ޖޭއެމްއެމް މި ފެންނަނީ އިނގޭތޯ ކާނައިން ޓެޓު ނަގާލައިގެން ރީއްޗަށް ހަމަ ސްނައިޕިންއަށް ރެޑީވެލާން ތިބޭ މަންޒަރު. ލޫޓު ހައިވާނެ އިނގޭތޯ މި ރޫމްތަކުގަ. އަނެއްކޮޅަށް ހަމަ ކުޅުންތެރިންނަށް ފަސޭހައަކަށްޓަކާ 16 ސްކޮޑު އެންމެ ގިނަވެގެން ވެސް އަރާނީ. މިހާރު ބޮޓަށް ފެންނާނެ އިނގޭތޯ އެސްޓްރޮއިޑްގެ ދެ ކުޅުންތެރިން މި އުޅޭ ނިކުމެ ފުދޭ ވަރަކަށް އިނގޭތޯ. އެހެން ތެޅި އެހެންނަމަވެސް ވައްޓަލޭ ވަރެއް ނުވި. އެމް16 ނަގާލައިގެން ބޮޓު ހަރަކާތްތެރިވާތަން ފެނިގެން ދިޔަ. އެމް16 ރަނގަޅަށް ސީދާ ކޮށްލެވޭ ވަރެއް ނުވި. ކުޅުންތެރިއެއްގެ ގައި ހަމަ އެއްފުރާޅުމަތި އަނެއްފުރާޅުމަތި ފުންމަމުންދާ މަންޒަރު ފެނިގެން މިދަނީ ބޮޓުގެ ފަރާތުން. ނޮޑީ ކޮންމެސް ވަރަކަށް ޖޭޑީ ފެނިފަ އިނގޭތޯ މިތަނުން މި އިންނަނީ. އަނެއްކޮޅުން ޖޭގެ ހެލްތުވެސް ވަރަށް ބޮޑަށް ލޯ ކޮށްލާފަ އިނގޭތޯ. ޖޭ ހަމަ ކިރިޔާ ގާތްގަނޑަކަށް މި ސަލާމްވީ. ޖޭޑީ ވެސް އަލިފާން ފުޅިއެއް ހިފަހައްޓާލައި މި އިންނަނީ އިނގޭތޯ. ހިފަހައްޓާލާފަ އަނެއްކާސް ފޮޓް ދަބަހަށް ވައްޓާލާފި ފުޅި. ޖޭޑީ ހުރި ގެ ކައިރި އިނގޭތޯ ގާތްކޮށްފި ނޮޑީ. ޖޭޑީ އަތުގަ މިއޮތީ ޔޫޒީ. އަނެއްކޮޅުން އިންޓެންސިޓީ ވެސް މިއޮތް ގާތްކޮށް. އިންޓެންސިޓީ ގާބިލް އިންޓެންސިޓީގެ ހެލްތު މީނީ 1 އެޗްޕީއަށް ކުޑަވެގެން ގޮއްސަ. ބޮޓު މިއޮތީ ހަމަލާދީފަ ފުރާޅު މަތީގަ ހުރި ކުޅުންތެރިންނަށް. ޖޭޑީ މިއޮތީ ސަރަހައްދަށް ސުމޯކެއް އިނގޭތޯ މިއޮތީ އެއްލާ. ޖޭޑީ ހުރި ގޭގެ މައްޗަށް މަތި ސްމޯކް ވެސް އަޅާފަ ކުޅުންތެރިންނަށް އުނދަގޫ ކުރުމަށްޓަކާ. އަނެއްކޮޅުން ޖޭއާ ބޮޓާ މިހިރި ތަންކޮޅެއް ދުރުގަ. މިއޮތީ ބޮޓް ނޮކަށް ގޮސް އެސްޓްރޮއިޑުން ފެނިގެން މިދިޔަ ބޮޓް ނޮކްކޮށްލިތަން ޖޭޑީއަށް. ޖޭއާ އެކަނިމާއެކަނި ތިބިއިރު މިއޮތް ޖޭޑީ ހުރި ގޭ އަދިވެސް ކުޅުންތެރިންނަކަށް ނޭރޭ އިނގޭތޯ. އެސްޓްރޮއިޑްގެ ކުޅުންތެރިން އަދިވެސް މަޑު ޖައްސާލަން ތިބޭތަން ފެނިގެން މިދަނީ. މިއޮތް އެއްލި އަލިފާން ފުޅި ވަރަށް ވެސް ފުރިހަމަ ޓައިމިން ވަރަށް ވެސް ރަނގަޅު އިނގޭތޯ. ޖޭޑީ އަލިފާން ފުޅި ހަމަ އެއްލުމާއެކު އެސްޓްރޮއިޑްގެ ކުޅުންތެރިން މި ޖެހުނީ ފަހަތަށް ޖެހިލަން. އަދިވެސް ހަމަ މި ތިބި ދޮރު ކައިރި މަޑުކޮށްލާ އިނގޭތޯ އަލިފާނުގެ ކަންތައްތައް ނިމިލާންދެން. ވަދެލާފި އިނގޭތޯ ނުބައި ފަޅިއަކަށް ތިޔަ ވަދެލީ. އަދި މުޅި އެއްކޮށް ރަނގަޅު ފަޅިއަކަށް ނޫން މިހާރު މި ވަދެލީ. އަދި ރަނގަޅު ފަޅިއެއް އިނގޭތޯ. ޖޭޑީ އެކަނި މާކަނި ޖޭޑީ ދުވާނިކޮށް މިއޮތީ ޖޭޑީ ވައްޓާލާފަ އިނގޭތޯ. ޖޭޑީ ފިސްޓު ކޮށްލެވޭތޯ މަސައްކަތް ކުރަން މިދަނީ. ފިސްޓު ކޮށްލުމުގެ ކުރިން ނޮޑީ އައިސް މިއޮތީ ފިނިޝް ކޮށްލާފަ. ނެމެސިސްގެ ބޮޓު ވެސް ރިވައިވް ކޮށްފި. ޖޭއާ ބޮޓާ ދެ ކުޅުންތެރިން ބާކީ ނެމެސިސްގަ ތިބިއިރު އެސްޓްރޮއިޑްގެ ފުލް ސްކޮޑް އަދިވެސް ސަލާމަތުން އިނގޭތޯ. ވަރަށް ފްރެޝްކޮށް މި ސްކޮޑް ފެނިގެން ދާއިރު ބޮޓާ ޖޭއާ މި ހަރަކާތްތެރިވަމުން މިދަނީ ގާތްގަނޑަކަށް ހަމަ އެއް ގެއެއްގެ ތެރޭގެ ފުރާޅެއްގެ ދަށުން ހަރަކާތްތެރިވަމުން ދާއިރު ނޮޑީއާ އިންޓެންސިޓީއާ މި އިންނަނީ ހަމަ އެދިމާއިން ހުއްޓުމެއް ނެތި ބަލަހައްޓަން. ސްލެޝް ވެސް ވަރަށް ރެޑީ ވެލާ މި އިންނަނީ އިނގޭތޯ. އަނެއްކޮޅުން ޖޭއަށް ބަލާއިރު ޖޭ ވެސް ހަމަ ރީއްޗަށް ކަވަރ ނަގައިގެން މަޑުކޮށްލާނެތަން ފެނިގެން މިދަނީ. މަޑު މަޑުން ތަޅާ މިއޮތީ ސްލެޝް މިއޮތީ ވައްޓާލާފަ. ބޮޓު މިއޮތީ އަނެއްކާވެސް ނޮކަށް ގޮއްސަ. ބޮޓު ރިވައިވް ކުރަން ޖޭ ނިކުންނައިރު ޖޭ ކައިރިއަށް މިއޮތް އަންނަނީ އިތުރު ކުޅުންތެރިންތަކެއް އިނގޭތޯ. އެސްޓްރޮއިޑްގަ ޖޭގެ ހެލްތު ކޮންމެސް ވަރަކަށް ލޯވެގެން ގޮސް ޖޭ އެކަނި މާކަނި މަސައްކަތް ކުރަން މި ޖެހެނީ. ޖޭއަށް ވީ ކަމެއް ވީ މިގަނޑުގަ ދެން. ވަރަށް ހިތްދަތި ގޮތެއް މި ދިމާވެގެން މިއޮތް އަރަނީ އިނގޭތޯ ޖޭގެ ކުރިމައްޗަށް. ހަމަ އެތަނުން މިއޮތީ ޖޭ އަލްވަދާޢު ކިޔަން ގޮސް އެސްޓްރޮއިޑް މިއޮތީ ފައިޓު ވިން ކޮށްފަ އިނގޭތޯ. އެސްޓްރޮއިޑް ފެނިގެން މިދަނީ ހަމަ ޣަނީމާ މުދާ ކިމްގަ އަވަދި ނެތި މަސައްކަތް ކުރަމުންދާތަން. ތިން ކިލް މިއޮތީ އެސްޓްރޮއިޑް ނަގާފަ. ފުރަތަމަ ސްކޮޑެއްގެ ގޮތުގަ އަލްވަދާޢު ކިޔަން ގޮސް ހަމަ އޮތީ ނެމެސިސް. ވަރަށް ހިތްދަތި ގޮތެއް ނެމެސިސް މިއޮތީ އާލީގަ ދިމާވެފަ. ސަމްބެ މިކޮޅު އޭޖީޓީ އަދި ހަމަ ސީއެސް ގޭމިންގެ ފައިޓަށް ބަލާ މި ސަރަހައްދަށް އޮލޭސްގެ ސްކޮޑު ވެސް އިނގޭތޯ ކޮންމެސް ވަރަކަށް އެބަ އާދޭ. އެހެންނަމަވެސް މި ސަރަހައްދަށް އަދި ވަދެގަންނަ ކަހަލަ ގޮތެއް ނުވޭ. މެކްސް އެކަނިމާ އެކަނި މި ސަރަހައްދުގަ ހަރަކާތްތެރިވެލާ އިރުގަ މެކްސް ވެސް ކުޑަކޮށް ފަހަތަށް ޖެހިލި މަންޒަރު މި ފެނިގެން ދޭންތަ. މެކްސް ފަހަތަށް ޖެހިލިއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އޭޖީޓީގެ ސްކޮޑު ވަރަށް ބޮޑު ރޮޓޭޝަންއަކާ އެއްކޮށް ހަމަ ވަރަށް ދިގު ފްލޭންކެއް ނަގާފަ މިވަނީ އިނގޭތޯ. ފްލޭންކް ނެގިތަނާ ފްލޭންކް ފެއިލްވެގެން މިދިޔަ ހަމަ މި ސީއެސް ގޭމިންނުން ހަދާލި އިތުރު ގޮތަކުން. ޒޯނަށް ބަލާލާއިރު މިހާރު ހަމަ ލޮސް ލިއޯނެސް ހިމެނޭ ސަރަހައްދަށް މިއޮތް ޒޯން ކުޑަވެގެން ދާއިރުގަ ޒޯނުން ބޭރުގަ އަދިވެސް ހަމަ ފަސް ހަ ސްކޮޑެއްވަރު އެބަ އުޅުއްވާ އިނގޭތޯ. ޒޯނުގެ ތެރެއަށް އެބަ ޖެހޭ އަދި ހަމަ ސްކޮޑުތައް އަންނަން. މި ސަރަހައްދު މިހާރު ސީއެސް ގޭމިން އެކަނި މި ހަރަކާތްތެރިވަނީ. ސީއެސް ގޭމިން ހަމަ ކުޑަ ވަޒަންކޮޅެއް ވޭސްޓް ކޮށްލުމަށްފަހު އޭޖީޓީއަށް ދެ ސްކޮޑުވެގެން ހަމަ ވަޒަން ވޭސްޓް ކުރުން ނޫން ކަމެއް ނުކުރޭ. ޓެޕް ކޮށްލާކަން އެކަނި އިންނަނީ. އެއާއެއްކޮށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އޭޖީޓީ މިވަނީ ހަމަ މި ސަރަހައްދު ދޫކޮށް ގޮއްސަ އިނގޭތޯ. ކާނޭޖަށް ބަލާއިރު ކާނޭޖްގެ ކުޅުންތެރި ހަމަ ވެހިކަލްތަކުގަ ދުއްވަމުން މި ދަނީ އިނގޭތޯ. ޒޯންގެ ތެރެއަށް ވަދެގަނެގެން ދާއިރު އަދި އެއްވެސް ފައިޓެއް ނެތް ކާނޭޖަކުން ނަގާފަ. ކާނޭޖް ވަރަށް ފްރެޝްކޮށް ފެނިގެން މިދަނީ. ޖުމްލަ 15 ސްކޮޑް އަދިވެސް ހަރަކާތްތެރިވަމުންދޭ. އެންމެ ސްކޮޑެއް މިއޮތީ އަލްވަދާޢު ކިޔައިގެން ގޮއްސަ. 58 ކުޅުންތެރިން އެބަ ހަރަކާތްތެރިވަމުންދޭ. ކާނޭޖް ހަމަ މަޑުމަޑުން ޒޯނުގެ ތެރެއަށް ވަދެގަނެގެން މިއޮތްދާނެ ވަރަށް ހަމަޖެހިލައިގެން އިނގޭތޯ. އެއްވެސް ކަހަލަ ޕްރެޝަރެއް ނެތި ދުއްވަމުން ދާތަން ފެނިގެން މިދަނީ. ސީއެސް ގޭމިންގެ ހަމަ އިތުރު ފައިޓެއް ފެނިގެން އެބަދޭ އިނގޭތޯ މި ލައިވް ފީޑް އަޅުގަނޑުމެންނަށް. ސީއެސްއުން ފެނިގެން މިދަނީ ދެންމެ ނޮކްކުރި ކުޅުންތެރިޔާ ކާލި މަންޒަރު އިނގޭތޯ. މެޑް މެކްސް މިއޮތީ އެ ކުޅުންތެރިޔާ ފިނިޝް ކޮށްލުމަށްފަހު ފޮށިކެއުމުގެ އަވަދިނެތި މަސައްކަތް ކުރަމުންދާއިރު ސީއެސް ގޭމިންގެ ފުލް ސްކޮޑް ހަރަކާތްތެރިވަމުން އެބަދޭ. ސަރަހައްދަށް ސްމޯކުލާ ހަމަ ރީއްޗަށް ހަމަޖެހިލައިގެން ފޮށިކާ މަންޒަރު ފެނިގެންދާއިރު މިތާ ކައިރިގަ ޑޮކްޓާގެ ސްކޮޑް ހަރަކާތްތެރިވާތަން ފެނިގެން މިދަނީ އަޅުގަނޑުމެންނަށް. އަނެއްކޮޅުން އެސްއެސްގެ ސްކޮޑް ވެސް މިތާ ކައިރިއަށް ގާތްކޮށްފި އިނގޭތޯ. ސީއެސް ގޭމިން ފެނިގެން މިދަނީ ގާތްގަނޑަކަށް ސޭންޑްވިޗް ހިސާބަކަށް ދާތަން. މިއޮތީ ދެ ސްކޮޑެއްގެ މެދުގައި އިއްޗޭ ފެނިގެން މިދަނީ. އެސްއެސްގެ އިއްޗޭ ފެނިގެން މިދަނީ ސީއެސް ގޭމިންގެ ކުޅުންތެރި ދެންމެ ނޮކްކޮށްލި މަންޒަރު. އަނެއްކޮޅުން އޭޖީޓީގެ ފައިޓް ވެސް ކުރިއަށް އެބަދޭ. އޭޖީޓީ ވެސް މިތާ ކައިރިން ފެނިގެން މިދަނީ ޑޮކްޓާ ސްކޮޑުގެ ކުޅުންތެރިން ނޮކްކޮށްލިތަން. ސަމޫ ފެނިގެން މިދަނީ ރިނާއު ވެސް. ސަމޫ މިއޮތް ތަޅަމުން ދަނީ އިނގޭތޯ ޑޮކްޓާ ސްކޮޑުގެ ބާކީ ކުޅުންތެރިން. އަނެއްކޮޅުން ޒޯން ވެސް މިދަނީ ބޯމަތިން އަރައިގެން. އިއްޗޭ މިއޮތީ ނޮކްއައުޓް ގޮއްސަ. މިހާރު މި ކުޅުންތެރިން ބާކީ މިހިރީ ސާއިދު އެކަނި އިނގޭތޯ. އެސްއެސްގެ ސާއިދަށް މިއުޅެނީ ސަލާމަތް ނުވެގެން އެކި ދިމަދިމާއިން ތަޅާ އެބަ. ސާއިދަށް ބަލާ ނުބަލާނެ ދިމާއެއް ނޭނގެ ސާއިދު މިތަނުން އަލްވަދާޢު ކިޔައިގެން ގޮއްސަ މިއޮތީ އިނގޭތޯ. ސީއެސްއުން މިއޮތީ ސާއިދުގެ ކަންތައް ނިންމާލާފަ އިންއިރު ފެނިގެން މިދަނީ އެހެންނަމަވެސް އޭޖީޓީ މި ސަރަހައްދުގަ ހަރަކާތްތެރިވާތަން ފެންނަ. ޑޮކްޓާގެ ނޭރޯ ފެނިގެން މިދަނީ ވެހިކަލްއަށް އަރައިގެން ދާ މަންޒަރު. ސަޖަންއަށް ވަރަށް ރީއްޗަށް މަންޒަރު ފެންނަ. ނަމަވެސް އަޅާލާ ކަހަލަ ގޮތަކަށް ނޫން ވިސްނުން ހުރީކީ. ޒޯނަށް ދިޔުމަށްޓަކައި ސީއެސްގެ ސްކޮޑުން ވެސް މަސައްކަތް ކުރަމުންދާއިރު އެމީހުންނަށް ވެހިކަލްއެއް ވެސް ލިބިއްޖެ ކަން ދިމާކުރި ގޮތުން. އަނެއްކޮޅުން އޭޖީޓީ ވެސް މަޑުމަޑު ފަހަތަށް ޖެހޭ، މާފުކުރައްވާ، ޒޯނަށް ޖެހޭ މަންޒަރު ފެނިގެން މިދަނީ. ތަކެޔަށް ފެންނާނެ ނޭރޯ ދިޔަ ވެހިކަލް މިއޮތީ ހަމަ އެ ވެހިކަލް ގޮއްވާލުމަށްފަހު އިނގޭތޯ ޑޮކްޓާގެ ސްކޮޑު އަލްވަދާޢު ކިޔަން ގޮސް. އަނެއްކޮޅުން ސީއެސްގެ ކުޅުންތެރިން މިއޮތް ޒޯނަށް އަންނަ މަންޒަރު ދަގޭ ވަރަށް ރީއްޗަށް ފެންނަން އިނީ. ސަޖަން ވެސް މިއޮތީ ވައްޓާލާފަ ދަގޭ އިނގޭތޯ. ސަޖަން ފިނިޝް ކޮށްލޭތޯ މަސައްކަތް ކުރަމުން ދަގޭ މިދަނީ. ސަޖަންގެ ހެލްތު ވަރަށް ބޮޑަށް ލޯ ކޮށްލާފަ. އަނެއްކޮޅުން ހަމަ ސަޖަން ފިނިޝް ކޮށްލުމަށްޓަކައި ސަޖަން ފިނިޝް ކުރަން ގޮތަށް ކުރިމައްޗަށް އިނގޭތޯ ކުޅުންތެރިއެއް މިއެރީ ސީއެސްގެ މެޑް މެކްސް. ހަމަ ވަރަށް ނަސީބު ގަދަ ދަގޭގެ. އެ ކުޅުންތެރިޔާ ވެސް މިއޮތީ ދަގޭގެ އަތުން ހަމަ ނޮކްއައުޓް ގޮއްސަ. އަނެއްކޮޅުން ސަމޫހު ނޫން، ގަރަ ނޮކްވިތަން މި ފެނިގެން ދިޔަ އަޅުގަނޑުމެންނަށް. ސީއެސް ސަޖަން ވެސް ނުނެގޭ. އަލް ވަދާއު ކޭން ފެނިގެން ނާޑުގެ ހެލްތު ވެސް ފުދޭ ވަރަކަށް ލޯވަމުން ދާނެ. އަނެއްކޮޅުން ޒޯނުން ވެސް ކަނޑަމުން ދާނެ. އެހެންނަމަވެސް އޭކޭޓީގެ ކުޅުންތެރިން ގާތްގަނޑަކަށް ޒޯން އެޖެއްހާ ހިސާބުގަ މަޑު ކޮށްލައިގެން ތިބިއިރު، ދަގޭ އަދިވެސް ދުލެއް ނުކުރޭ. ދަގޭ ހަމަ މީނަ ސީއެސްގެ ބާކީ ތިބި ދެ ކުޅުންތެރިން ދިމާއަށް ބަލަހައްޓައިގެން. އަނެއްކޮޅުން ސަމޫހު ވެސް ސްނައިޕާ ހިފަހައްޓައި މަސައްކަތް ކުރަމުން ދާއިރު، ޕަބްލޯ ވެސް ފުދޭ ވަރަކަށް ގާތްކޮށްފި މިތާ ކައިރިއަށް. ކޮންމެސް އެއްގޮތަކަށް ނިންމަން މިގޮތަށް ސީއެސްގެ ކުޅުންތެރި އެހެންނޫނީ ސަރަހައްދު ދޫކޮށް ގޮސްވެސް ދާނެ. އާދެ، ކުޑަކޮށް ޑެނޯއަށް ބަލާން، ޑެނޯއަށް ބަލާ، ޑެނޯ ސްކޮޑުގެ، ސްކޮޑު ތިބި ގެ ކާރިއަށް އިނގޭތޯ މިއޮތީ ކާނޭޖު ގާތްކޮށްފަ މި ސަރަހައްދަށް. ކާނޭޖު ގާތްކޮށްފަ އިންއިރު ކާނޭޖު އާ ވެހިކަލް މިވަނީ ހަމަ އެތަނުން ގޮއްވާލާފަ. އެއާއެއްކޮށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މާގޯމެން މިތާ އިމާރާތްތަކުން މަތީގަ ހަރަކާތްތެރިވާ އިރުގަ. މި އިމާރާތް ތެރޭގަ އިނގޭތޯ ޑެނޯގެ ހަތަރު ކުޅުންތެރިން ވެސް މި ތިބި. ކާނޭޖު ވެސް މި ފެނިގެން ދަނީ ހަމަ ފުދޭވަރަކަށް އެއްކޮށް އުޅޭ މަންޒަރު. އިއްލެ މިކޮޅަށް ބަލާއިރު ޓީއެންޓީ އާ ޓޫ ސޫން ހަނގުރާމަ އިއުލާންކޮށްފަ އިންއިރު ޓޫ ސޫންގެ އެއްކުޅުންތެރިން މަތި އަލް ވަދާ ކޭންގް ޓީއެންޓީގެ ފުލް ސްކޮޑް މިތާ ހަރަކާތްތެރިވެ އަޅުގަނޑަށް ފެނިގެންދޭ. ހެކްސްގެ ސްކޮޑް ވެސް މި ސަރަހައްދަށް ޖަމާވަމުންދާ އިތުރު ފައިޓެއް މިއޮތީ ކުރިއަށް ދަނީ އިނގޭތޯ ކޭއާރްޓީ އާ އޯޕީގެ ސްކޮޑަކަށް. ސަމްބެ، ކޭއާރްޓީ ހެޑް ހަންޓާ ވަރަށް ރީއްޗަށް އިނގޭތޯ ފެންނާނެ. ކޭއާރްޓީ ހެޑް ހަންޓާ ހުރިތަނަށް އެލް ދިއާބޯ މި ބަލަނީ. އާދެ، ކޭއާރްޓީ ހެޑް ހަންޓާ ވެސް ހަމަ ނޮކުވެގެން މި ދިޔަ އިނގޭތޯ އެތަނުން. މި ވަގުތު ހަމަ ހައި ނޫބް ނޮކުގަ އިންއިރު ކޭއާރްޓީގެ ދެކޮޅުން ތިން ކުޅުންތެރިން މި ވަގުތު މިއޮތީ ނޮކުގަ. ބާކީ ހުރީ އޭވިއޭޝަން އެކަނި އިނގޭތޯ. އޭވިއޭޝަން ވަރަށް ވެސް ރީއްޗަށް އާދެ، ތިން ކުޅުންތެރިން އެއްކޮށް އިނގޭތޯ އޭވިއޭޝަން އާ ދިމާއަށް މި ހަނގުރާމަ ބަދަލު ކުރަނީ. ހަނގުރާމަ ބަދަލު ކުރާއިރުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި ވަގުތު ކޭއާރްޓީގެ ކުޅުންތެރިއަށް ވެސް މި ރިވައިވަށް އެއް ކުޅުންތެރިޔަކު ނޮކްކޮށްފި. ވަރަށް ވެސް ރީތި އިނގޭތޯ އެއް ކުޅުންތެރިޔަކު ނޮކްކޮށްފި. އާދެ، އެހެން ނަމަވެސް ހަމަ ކޭއާރްޓީ އަލްވަދާއު ކިޔައިގެން މިދިޔަ އިނގޭތޯ ފުދޭވަރަކަށް ކުރީކޮޅު. ހަމަ މިތާ ކައިރިއަށް އިތުރު ސްކޮޑެއް މެން އައިސް ވަން މި އޯވާ ވޮޗް ބްލޭޒް އިނގޭތޯ ކިޔަނީ. އޯވާ ވޮޗް ބްލޭޒް ކިޔާ ސްކޮޑެއް މިތާ ކައިރިއަށް ހަމަ އަތުވެއްޖެ. އަތުވެ މި ވަނީ ހަމަ ކޮންމެސް ވަރަކަށް އެތާ އޮތް ވެހިކަލްތަކަށް ހަމަލާ ބަދަލުކޮށް. އިއްލެ މިކޮޅަށް ބަލާއިރު، މިކޮޅަށް މި ފެނިގެންދަނީ އިނގޭތޯ ހަތަރު ސްކޮޑް މި ސަރަހައްދަށް ޖަމާވެގެން އުޅޭތަ ޓޫ ސޫން ޓީއެންޓީ ހަނގުރާމަ ކުރަމުން ދާއިރު މިތާ ކައިރިއަށް މިއޮން ހެކްސްގެ ސްކޮޑަށް އޭޖީޓީ ވެސް މިއޮން ވައްދަނީ އިނގޭތޯ. ސަމޫހު މިއޮތީ ނޮކަށް ގޮސް ސާއިސް މިއޮތީ ފަހަތުން ފްލޭންކް ކުރަމުން ގޮސް ސަމޫހު ވައްޓަ ސަމޫހު ފިނިޝް ވެސް ކޮށްލާ މިއޮތީ. އޭޖީޓީގެ ބާކީ ތިން ކުޅުންތެރިން މިހާރު ކޮޅަށް ތިބިއިރު ޓޫ ސޫންގެ ތިން ކުޅުންތެރިން މިތާގަ މި ތިބި. އޭޖީޓީގެ ކުޅުންތެރިން ސަރަހައްދަށް ސްމޯކް ކުރާ މަސައްކަތް ކުރާ ގަރަ ވަރަށް ރީތި ސްޕޮޓް ވެފަ މި އިންނަނީ ސާއިސް އިނގޭތޯ. އަނެއްކޮޅު މުއްސަފް ވަރަށް ގާތްކޮށްފި އެތަނަށް. މުއްސަފަށް ފެންނާނެ މިހާރު ގަރަމެ. ވަރަށް ހެލްތު ލޯކޮށްލާ. އަނެއްކޮޅު މުއްސަފްގެ ހެލްތު ވެސް ވަރަށް ބޮޑަށް ލޯވެގެން ދިޔަ. މިއޮތް ފެނިގެން ދަނީ ސާއިސް ނޮކަށް ދިޔަތާ. އަނެއްކޮޅު ބެން މިތާ މަސައްކަތް ކުރަމުންދާއިރު މުއްސަފްގެ ހެލްތު ވެސް ވަރަށް ބޮޑަށް ލޯވެގެން ގޮސް ގަރަ އެކަނި އިނގޭތޯ. ގަރަ މީނީ މެޑު ޖަހަން އިންދާ ގަރަ މިއޮތީ ނޮކަށް ގޮއްސަ. ދަގޭ މިތާ ކައިރި އަދިވެސް މަސައްކަތް ކުރަމުންދާއިރު ދަގޭ މިއޮން އަޅަނީ އިނގޭތޯ ފުންމާފަ. ނަމަވެސް ޓޫ ސޫންގެ ދެ ކުޅުންތެރިން މިތާ ތިބި. އަކީއަށްވެސް ސަލާމް ވެވޭ ގޮތެއް ނުވި އިނގޭތޯ. ސަލާމް ނުވެވޭއިރު މުއްސަފް ވެސް މިއޮތް ދަނީ އިނގޭތޯ ނުނެގި. ކިރިޔާ މި އަތްލެވުނީ މުއްސަފް ގައިގަ. ޓޫ ސޫންގެ ދެ ކުޅުންތެރިން ސަލާމަތް މިވި. ކާނޭޖަށް ބަލާ، ކާނޭޖްގެ ކުރިމަތީގަ އޮލޭސް ހަރަކާތްތެރިވެފަ އިން އިރުގަ ހަމަ އެއާ އެއްކޮށް އޯޕީއެމްއެފްގެ ޓީއެންޓީގެ ސްކޮޑު ވެސް އިނގޭތޯ އެބައިން ސައިޑެއްގަ މިތާ ކައިރީގަ ހަމަ ހަރަކާތްތެރިވޭ އެބަ. އެއާއެއްކޮށް ފާހަގަކޮށްލަން ޖެހޭ ހިލް މަތީގަ ޓީއެންޓީގެ ސްކޮޑު ހަރަކާތްތެރިވަމުން ދާއިރުގަ ކާނޭޖު މިއޮތީ ޒޯނުގެ ފުދޭވަރަކަށް މެދެއްގަ ހާ ހިސާބުގަ. މިތާ ކައިރީގަ އޮލޭސް ވެސް މި ހަރަކާތްތެރިވަނީ. އޮލޭސްގެ ވެސް އަޅުގަނޑަށް ހީވަނީ އެއްކުޅުންތެރިޔަކު މިހާރު މަދުހެން. ހަމަ ޑެނޯ ހެކްސްގެ ސްކޮޑުގެ ފައިޓެއް ވެސް އެބަދޭ. ހެކްސްގެ ކުޅުންތެރި އާގޮތަށް އައިސް މި ވައްދާ އިނގޭތޯ. ޑެނޯގެ ކުޅުންތެރިން ތިބި ގޭގެ ތެރެއަށް އާގޮތަށް އައިސް އަރާގަތަމަ އޭގެ ފައިދާ މިއޮތީ މާކޯ ނަގާފައި ކުޅުންތެރި ނޮކްކޮށްލުމަށްފަހު ކައިރި މަންޒަރު ފެނިގެންދާ. ސޯލްޓީ ފެނިގެން މިދަނީ އިތުރު ކުޅުންތެރި ނޮކްކޮށްލިތަ ސޯލްޓީ މިއޮތީ އެ ކުޅުންތެރި ފިނިޝް ކޮށްލާފަ އިނގޭތޯ. ހެކްސްގެ ދެ ކުޅުންތެރިން ފިނިޝް ވެގެން ގޮއްސަ މިއޮތީ މިތަނުން. ޑެނޯއިން ފެނިގެން މިދަނީ ހެކްސްގެ މައްޗަށް ކުރި ހޯދަމުންދާއިރު މިތާ ކައިރި މިއޮއްދަނީ އޯޕީގެ ސްކޮޑެއް ދުއްވާލާފަ ކުރިމަތިން އިނގޭތޯ. ޑެނޯ ލީއަށް ވަރަށް ރީއްޗަށް ފެންނާނެ. ނޫބު އެތާ ރީއްޗަށް ހުއްޓިގެން ވައްޓާލި ވަރެއް ނޫން އިނގޭތޯ ލީއަށް. ވަރަށް ރަނގަޅު ފުރުސަތެއް ދެންމެ ވައްޓާލަން ލިބެން ނަމަސް ލީއަށް އެ ވައްޓާލެވޭ ވަރެއް ނުވި. މަދު ފަހަރަކު އެކަހަލަ ގޮތަކަށް ލިބޭނީ ވެސް އެކަހަލަ ރަނުގެ ޗާންސް އެއްނަމަވެސް އޭގެ ބޭނުމެއް ނުކުރެވުން. ޓީ-M7 އަށް ކާނޭޖްގެ ފައިޓް ވެސް އެބަ ފެނިގެންދޭ. މިތަނަށް ކާނޭޖްގެ ޑެއާޑެވިލް ފިނިޝް ވެގެން ދިޔައިރުގަ އިނގޭތޯ މި ގިނަ ސްކޮޑްތައް ހަމަ ޒޯނަށް ވަދެގެން އަންނަ ދިމާގަ ކާނޭޖުން މި ހަރަކާތްތެރިވަނީ. ކާނޭޖުން މިތާ އެތެރޭގަ ހަރަކާތްތެރިވާއިރު ޓީމް 14، 20، 19، 16، 25 އިނގޭތޯ މި އެބެން ހަމަ ޓީއެންޓީގެ އިތުރު ނޮކެއްވެސް ސީއެސްގެ ކުޅުންތެރިޔަކު ހަމަ ފެނިގެން ގޮއްސި އިނގޭތޯ. ޓީއެންޓީގެ ކުޅުންތެރިންތައް ސީއެސްގެ ހިލްމަތީގަ ތިބި ސީއެސްގެ ކުޅުންތެރިންތައް ނޮކު ކުރަމުން ގެންދާއިރުގަ ހަމަ ސީއެސް ގޭމިންގެ ކުޅުންތެރިން މިއޮތީ ނާޑު ނޮކަށް ގޮއްސަ އިނގޭތޯ. ނާޑު ނޮކަށް ގޮއްސަ އިންއިރުގަ ހަމަ އޮލޭސްގެ ކައިރިއަށް ޓީމް 25 ގާތް ކުރާތީވެ ފެނިއްޔެ. އެސްޓްރޮއިޑުގެ ފައިޓެއް ވެސް ވަރަށް ފޯރީގަ ހަމަ ކުރިއަށް އެބަދޭ. ޓީއެންޓީގެ ސްކޮޑް ޒޯންގެ ތެރެއަށް ވަދެގެން އަންނައިރު ކުރިމަތީގަ ކާނޭޖުގެ ސްކޮޑް އިނގޭތޯ. ޓީމުގެ ކުޅުންތެރި ކާރު ޖެހިފަ އިނގޭތޯ މިއޮތީ ކާރު ގޮވާފަ. ޓީއެންޓީ ރިއްޓެ ވެސް ފިނިޝް ވެގެން މިތަނުން މިދިޔައީ. ހަމަ ކާނޭޖުން މިވަނީ އެ ކިލްތައް ކޮންފޯމް ކޮށްލާފަ. ޓީއެމް7 ބޮޑު ހިލްއެއްގެ މައްޗަށް އަރާ އިންއިރު ކުރިމަތީގަ އެސްޓްރޮއިޑް. އެސްޓްރޮއިޑް ކުޅުން ވަރަށް ވެސް ފުރިހަމަ އިނގޭތޯ އެސްޓްރޮއިޑް. މިޕްޕު މިއޮތީ އިއްލެ ކަޅޭ ނޮކްކޮށްލާފަ، ކަޅޭ ފިނިޝް ކޮށްލޭތޯ މަސައްކަތް ކުރަމުން ދާއިރު މިޕްޕު ހުރަސްއަޅަމުން މިއޮތީ ޑެނޯގެ ސްކޮޑް މިތާ ހިލް މަތިން ގާތް ކުރަމުން. ޑެނޯގެ ދެ ކުޅުންތެރިން ނޮކަށް ގޮއްސަ މިއޮތީ ސޯލްޓީ އެކަނި މިހާރު ސަލާމަތުން މިހިރީ. ޑެނޯގެ ސްކޮޑް ފިނިޝް ވެގެން ދިޔަތަން އަޅުގަނޑަށް ފެނިގެން މިދަނީ. އަނެއްކޮޅުން ޓީއެމް7ގެ ކުޅުންތެރި މި ސަރަހައްދަށް ޖަމާވާތަން ފެނިގެން މިދަނީ. ސިލޭޝް ވަރަށް ރީއްޗަށް ފެންނާނެ ރެޑޮކްސް ކާރުގަ ޖެއްސި އިނގޭތޯ އެތާ އިން ގަލެއްގެ ފަހަތުގަ. ވަރަށް ރީއްޗަށް ސްޕޮޓް ވެފަ އިނގޭތޯ ސިލޭޝް މި އިންނަނީ. އެހެންނަމަވެސް ވައްޓާލެވޭ ވަރެއް ނުވޭ. ކާނޭޖުގެ ވަށާގެން ޓީއެމް7 ހަރަކާތްތެރިވަމުންދާއިރު ކާނޭޖުގެ ނާއިޝްކޮ މިއޮތީ ނޮކަށް ގޮއްސަ އިނގޭތޯ. ޓީއެމް، މާފްކުރައްވާތި އިނގޭތޯ، ޓީއެމް7 އިޗާމް ވެސް ނޮކަށް ދިޔަތަން މިއޮތް ފެންނަ. ހަމަ ޓީއެމް7ނުން މި ފެންނަނީ ވަރަށް މިތަނުން ލީޑު ކުރަމުން ގެންދާތީވެ އިނގޭތޯ. ޓީމް 19ގެ ހަމައެކަނި ބާކީ ކުޅުންތެރި ފިނިޝް ވެގެން ދިޔަތަން ފެނިގެންދާއިރު ބާކީ ތިން ސްކޮޑް މަތީ އަށް ކުޅުންތެރި ހަރަކާތްތެރިވަމުންދާއިރު އެސްޓްރޮއިޑަށް ބަލާ އެސްޓްރޮއިޑްގެ ތިން ކުޅުންތެރިން ސަލާމަތުން އެބަ ތިބި. އަށް ކިލް މި ވަގުތު އެސްޓްރޮއިޑްގަ އިނގޭތޯ. އެސްޓްރޮއިޑް ވަރަށް ފޯމުގަ ފެނިގެން މިދަނީ މިރޭ. ސަމްބެ ޓީއެމް7ގެ ހައިޓެއް ފެނިގެން މިދިޔަ އިނގޭތޯ. މިތަނުން ކާނޭޖު ފިނިޝް ކޮށްލިތަން ހަމަ އެއާއެއްކޮށް ހައިޓެ ވެސް ސްމޯކޭ ވެސް މިއޮތީ ނޮކަށް ގޮއްސަ. ދެ ކުޅުންތެރިން ރިވައިވް ކުރަންޖެހޭ ހަކުރޭ އެކަނި މިވަގުތު މިހިރި ކޮޅަށް. އަނެއްކޮޅުން އެސްޓްރޮއިޑުގެ ކުޅުންތެރިންތައް މި ފެންނަނީ ދުންކާލި ޖަހާފަ އެދިމާއަށް އަންނާތީވެ ހަމަ. އިއްލެ ޒޯނު ލިބިގެން މިދަނީ އެސްޓްރޮއިޑް އިނގޭތޯ. އެސްޓްރޮއިޑްގެ ކުޅުންތެރިން ޒޯނު ކަށަވަރު ކޮށްގެން ޒޯނު މެދެއްހާ ހިސާބުގަ މަޑުކޮށްލާން ތިބޭއިރު ކުރިމަތީގައި ޓީއެމް7ގެ ކުޅުންތެރިން ޒޯނަށް އަންނަންޖެހޭ. މި މަންޒަރު އެސްޓްރޮއިޑް ކުޅުންތެރިން ވަރަށް ރީއްޗަށް ފެންނާނެ. އިންޓެންސިޓީ ފެނިގެން މިދަނީ ޑްރޮޕް މެޝިން ގަން އެއްޗެއް ނަގާލާ އިނގޭތޯ ފަހު ތެޅުންގަނޑަށް ރެޑީ ވެލާ މަންޒަރު. ތިން ކުޅުންތެރިން އެބަ ތިބި ބާކީ ކޮންމެ ސްކޮޑެއްގަވެސް. ނޭޑާ އެއްޗެހި އިނގޭތޯ ދިމަދިމާއަށް އަންނަ މަންޒަރު އެބަ ފެނިގެންދޭ. ހަކުރެމެން ފުދޭ ވަރަކަށް ގާތްވެލާފަ ސަރަހައްދަށް ސްމޯކު ލައިގެން. އިންޓެންސިޓީ ވެސް މިއޮތީ މެޝިން ގަން އަތަށް ނަގާލައިގެން އިނގޭތޯ. މިފަހަރު ހުރި ފޯރި އެނގިދާނެ. މިހިރީ އަދިވެސް މިހިރީ ބަލަހައްޓާ އިނގޭތޯ. މިހާރު ފެންނާނެ ވަރަށް ރީތި އިންޓެންސިޓީއަށް. މިއޮތް ތަޅަން ފެށި ވެހިކަލް ގޮއްވާލި ވަރަށް ވެސް ފުރިހަމަ އިނގޭތޯ. އިންޓެންސިޓީއަކީ ތަފާތު ކުޅުންތެރިން އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސި. އަނެއްކޮޅު މިއްޕު ފެނިގެން މިދަނީ ނޭޑެއް ހިފަހައްޓާލައިގެން ތަން. ސްމޯކު ގަނޑާ ދިމާއަށް ނޭޑު ވެސް އެއްލާފި. ސްމޯކީގެ ހެލްތު ވެސް ވަރަށް ބޮޑަށް ލޯވެފައި މަންޒަރު ފެން. ސްމޯކް ވެސް ނޮކަށް ގޮސް ޓީމް ސެވަންގެ އެންމެ ކުޅުންތެރިއެއް ބާކީ މިހިރީ. މިހުން އަންނަނީ އިނގޭތޯ މެޝިން ގަން އަޅުވާލެ. ވަރަށް ވެސް ފުރިހަމަ މިއޮތީ ހަމަ އެސްޓްރޮއިޑުން ފައިޓް ވިން ކޮށްފަ އިނގޭތޯ. ތަފާތު ކުޅުމެއް އިންޓެންސިޓީގެ ފަރާތުން ފެނިގެން މިދިޔަ. މެޝިން ގަން ހިފަހައްޓާލައިގެން މެޝިން ގަންގެ ހުރި ފޯރި މަތި ދައްކައިދީފަ އަޅުގަނޑުމެންނަށް. ދެވަނަ ގެންގޮއްސަ މިއޮތް ޓީއެމް 7 ވެސް ވަރަށް ހިތްވަރު ކުރި އިނގޭތޯ. ވަރަށް ވެސް ހޫނު މަރުހަބާ އެސްޓްރޮއިޑްގެ ސްކޮޑަށް. ޖުމްލަ ނުވަ ކިލްއެއް އެސްޓްރޮއިޑުން ޗިކަން ޑިނަ ކަށަވަރުކޮށްފައިވާއިރު، އެމްވީޕީ ގެންގޮއްސަ މިއޮތީ އިންޓެންސިޓީ އިނގޭތޯ. ފަސް ކިލްއެއް އިންޓެންސިޓީ އެމްވީޕީ ކަށަވަރުކޮށްފަ މިއޮތީ. މި ހިސާބުން މިރޭ އަޅުގަނޑުމެން ކުޅޭނެ މެޗުތައް ނިމިގެން މިދިޔަ. އަޅުގަނޑު އަނެއްކާވެސް މާދަން ރޭ މި ގަޑިތަކުގަ ބައްދަލު ކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އަޅުގަނޑުމެންގެ ލައިވް ސްޓްރީމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން.